자, 여러분들 오늘은 공포 게임을 하는 날이죠. 새로 나온, 바로 어제 나온 따끈따끈한 신작 공포 게임이고요. 동물원의 사육사가 되어서 동물원을 관리하는 게임이긴 한데 평범한 동물원은 아니에요. 내가 괴물이 될 수도 있고 그러던데 잘 조절을 해봐야 되겠어요. 좀 어려운지 아닌지까지는 모르겠지만 일단 해보도록 하겠습니다. 동물들이 과연 귀여울지, 제가 잘 관리할 수 있을지. 제가 플래닛 2까지는 참 관리를 잘했는데 플래닛 2 관리는 정말 잘했거든요. 그것처럼 잘 됐으면 좋겠네요. 자, 가보도록 하죠. 끊기진 않는군요. 아, 소리 좀 작네. 잠깐만. 시작하기 전에 잠시만 껐다가 다시 켜자. 전체적으로 노래소리만 크고 다른 건 별로 안 큰가 봐요. 다시 시작해야겠다. 죄송해요. 시작하는 부분이라 소리가 큼. 어두운 방에서 헤드폰을 사용하래. 방에 불을 끄라는 소리죠. 특정 시점에서 자동으로 저장. 불편함이나 매스꺼움을 유발할 수 있대. 매스꺼움을 유발할 수 있는 누드 장면이 포함되어 있대. 음성은 좀 올려도 될 것 같아. 이런 건 중요하니까. 너무 키웠나? 아니야, 보면은 한 75 정도는 해도 될 것 같아. 자, 가도록 하겠습니다. Before we begin, I want you to put down your scribble. 조금만 더 키워도 되겠다. 어, 서명. 서명을 하래. 내 이름인가? 풀코널리? You made the right move. Just a couple more things and you'll pull your family out of poverty. I really hope so. Attach this to your chest. Our scientists require us to do this to see everything that happens in the enclosures. Scientists? I thought this was a zoo. Ah. True. Never thought that the smart Alex belonged right in the zoo. Hope you got the joke. 일반 동물원이 아닌가 보다. First, grab your personal PDA. It's necessary for interacting with all the work objects. Congratulations, you've taken the first step to becoming a part of our close-knit zoo family. 그런가 봐. Wait, what's this? 오! You'll find out later. 주사를? 들어오자마자 주사를? 뭐야? 어디로 끌고 가는데? 나도 실험체인 거야, 설마? Oh, you finally awake? Good. Get up. It's time to get to work. What the hell? What did you do to me? I took care of your health. Working with animals requires prevention. You wouldn't want to bring some kind of infection home, would you? By the 아니, way, I took your phone. 그래도 주사를. 그 소독약이라도 바르고야지. So I got the job. I thought we had an interview. My wife is waiting for me outside. The job will be yours if you make it through the night. Let's go. I still have a lot to show. 아내는 밖에서 기다리고 있는 거야? 어 됐다. 오 뭐야, 환경이 너무 안 좋은데 왜 이렇게 지저분해? KFC. KFC가 할아버지. 아 닮았네. 어 약간 닮았다. KFC 할아버지 닮긴 했네. 어 이거 카메라 흔드는 거 못 끄나? 비디오. 아 카메라가 흔들리는데 걸어갈 때. 나 이런 거 좀 약간 멀미하는 쪽인데. 그런가 봐요. 기본인가 봐요. 웬만하면 끄는데 어지러워서. 달리면 흔들리네. It's quite spacious here. Yep, this is our hub. You'll have plenty of everything here, except time. Now we're in the cold room. Here we store herbs, vegetables, and fish while the meat gets ground into portions for the animal rations. And right now we're running low on herbs and vegetables. Got the hint? Get to it. You can find the instructions. 허브랑 채소를 구해오라는 거지?
벽돌 카트에 허브 벽돌 두 개와 채소 벽돌 한 개를 넣으세요. 줄기. 이게 과일이고 이게 허브. 아, 이런 식으로 해서. 벽돌, 아, 허브 벽돌 두 개. 그래도 여기는 무한으로 수급이 되나 보네. 내가 따로 구하는 건 아니고. 가자. 뭔 소리야? There's something in the works that you're not ready to know about yet. Let's start with the basics. 동물원에서 나야 할 소리가 아닌데? KATIE, Kinetic Automated Transport with Innovative Engineering. Katie will take you around the zoo. 동물원에서 나야 할 소리가 아니야 이거. This is the refrigeration compartment. You need to load the brick trolley here. Until you load it here, Katie won't budge. To load the brick trolley, you need to activate the lever. 이거? 오케이. 레버를 활성화하여 벽돌 카트를 적재하세요. 그리고 아, 이렇게 들어가는구나. 기차를 타고 나가나 봐요. 아, 여긴가? 컨트롤 패널. 오, 아, 이렇게 기린, 오 여러분, 기린, 왈라비, 고릴라, 펭귄, 얼룩말, 무스, 하마, 코끼리 이렇게 있네요. 아이, 갑니다, 갑니다, 가요. 오, 아 이런 식으로 동물을 만나러 이동하나 봐요. 좀 많이 넓은가 봐. So we're at the giraffe station. Now listen carefully. I won't repeat it twice. This is our mobile veterinary station. 아, 여긴가 봐. We'll be mixing medications for our animals. 안전한 장소가 여긴가 봐. Well, they can be. We need to closely monitor the health of the animals. We have some quite rare specimens, so the thought of anything happening to them is out of the question. Take this seriously and we should all be safe for another day. Follow me. This is our kitchen factory. To collect feces for tests, you have to feed the animal its favorite food. Here's where you'll prepare. 음식을 주고 배설물을 모아야 된다. Cut, mix, and you're done. Any questions? Yes. Excellent. The zoo needs those who aren't afraid to. 똥도 퍼내야 되는 거야? So it needs those who find answers themselves. All right. Enough chit chat. Go to the cutting table. 음식을 준비하세요. 기린을 위한 음식. 물건 접근. 약도 만들어야 하는 건가? 뭐 이런 것도 있네. 일단 기린을 위한 음식을 만드세요. 뭐 어떻게 해야 되는 거지? You need to select the giraffe from the list. 아, 여기 있구나. 기린. 허브랑 이렇게 하면 만들기. 자르기. Don't make a mistake with the weight. The exact measurement is displayed on the weight indicator. 3.5kg. 잠깐만. 뭐 어떻게 측정해야 되는 거지? 잠깐만. 전체가 6kg인데 이거 내가 잘못하면 어떻게 하는 거야? 야, 이거 무게도 모르고 잘라야 되는 거야? It's not enough, Paul. Add more. 좀만 더 필요해. 그럼 절반 이상은 필요하네. 잠깐만. 한 요 정도? 이렇게. 절반보다 조금 더 많게. 아. 이런 식으로 감으로 해야 되는 거야. 1.5. 지금은 아 이건 정확하게 절반이네. 3kg니까. 오케이. 절반 자르고 확인. 오케이. 이게 밥인 거네. 어떻게 내리는 거지? 뭘 내리는 키가 따로 있나? 아, 여깄다. 상호작용. 이러면 밥을 바깥으로 꺼내는 거죠. 오케이. 그러면은 이걸 이대로 끌고 가라고? 아, 뒤로 끌고 가야 돼? 아, 뒤에도 안 보이는데 뒤로 끌고 가? 아, 너무 싫은데? 반대편에서 끌면 안 돼요? 방금 뭐지?
이상한 문어 머리에 바퀴벌레가 지나갔는데? I never thought a zoo could be organized like this. A train? Trolleys? Yes, Paul, our zoo is quite unique. It's our pride. You won't see anything like that. 미국 바퀴? Then why has the zoo been closed for the second year? People say the zoo is going through tough times. How would I know? I'm just a simple man. Clock in and clock out. How long have you been working here? Long enough to teach you everything. Come on, move the trolley. 약간 그런 거 아닐까? 이 사람이 실험하려고 동물원을 돈 주고 산 거 아니야? 이런 거 이제 메모에 추가니까 한번 보고. 자, 이걸 여기 연결하고 동물 실험하기 위해서 산 거 아니야? 기린우리에 오신 것을 환영합니다. 이런 거 확인할 수 있나 봐. 똥도 확인할 수 있네. 증상인가 봐. 세 마리 있나 봐요. 세 마리. Take the 양동이를 들어서 먹이구역에 음식을 부어. 친구? 밥 좋아하는 거 알겠는데 좀 뒤로 가줄래? 난 네 발에 채이면 죽어. 조용히 쫓아오는 거지? 너네들 쫓아오는 거 알겠는데 밥그릇이 어디니? 밥그릇이 여긴가? 아, 여기네. 자, 맛있게 먹으렴. 약간 밥이 좀 그러네, 비주얼이. 맛있게 먹으렴, 애들아. 그래, 착하지. 세 마리 아직 다 괜찮네. 근데 한 마리가 더 큰, 제가 제일 큰 거 같네. 오케이. 다시 넣고. Great. Now put on the MFE. MFE가 뭐지? Mobile fecal extractor. In simpler terms, a shit sucker. You've eaten shit before. Now you're going to suck it. I don't know. Shit, shit. We need to constantly monitor the health of the animals, and taking excrement for tests is one of your key tasks. 배설물도 채취해야 돼. $100,000 fucking American. You just have to collect the shit. Come on, Paul. Don't chicken out. 자, 똥이 어디 있는지 봐야 되는데. 똥을 싸놓은 걸 가져가야 되는 거겠지? 똥을 찾아야 돼. 밥 먹는 데 있나? 먹고 바로 싸나? 아, 여기 있다. 어우, 소리 마음에 안 들어. 세 마리라 딱 세 덩이가 있네요. 오케이, 작업 완료. 아, 이런 식으로. 호로로로로. Now take the TIS. To avoid unnecessary questions, it's a thermal imaging system. 열 화상 시스템. You can just call it a thermal imager. It's needed to determine the body temperature of our animals. TIS를 가져오세요. 뭘까? 아. Good. 아, 이거구나. Now install it and measure the temperature of the giraffes. 아, 오케이, 오케이. 일단은 세 마리 다 쉬고 있나 여기서? 두 마리. 너부터 보자. 스캔 중. 42.7? 평균 체온이 어느 정도지? 얘가 좀 유독 높네? 살짝 높다? 39.8, 39.5. 살짝 높아. 일단 돌아가. 아픈 건가? 해열제인가 보다. By the way, it was developed by one of the local eggheads.
Interact with the terminal and press the exit and closure button. 터미널에 상호 작용하고 우리 나가기. 만든 다음에 다시 약주로 와야 된다. You can check all the analyses you've collected in this enclosure. All right, take the trolley back to the train. Do I have to make some medications too? Well, you studied chemical technology in Indiana. 할 거 많네. How do you know all this? Trust me, it's not something worth being surprised about here. But I barely lasted 6 months there. Got kicked out in the first year. No worries, that should be enough to mix a couple of ingredients following a ready-made formula. 할 게 되게 많아. 똥도 치워야 돼, 약도 만들어야 돼, 밥도 줘야 돼. 괴물이랑도 싸워야 돼. 할 거 천지네. 목숨을 걸고 사육하는 일이네. 오케이. 됐고. 저건 어차피. Now, go and load the collected fecal matter into the biomaterial receiver. Don't carry 어디야? Anything into the car. Everything must be sterile. And don't forget to put the suspect in its place. 아, 이걸 들고. 아, 여기다가. 생체, 오우, 지네 뭐야, 이거. 재료 수집기에 넣고. 에휴. 다시 제자리에 두고. 그리고 이제 확인을 해보면 되는 건가? 아! 아, 깜짝이야. 아, 깜짝이야. Now you need to load the trolley into the train. 뭐야? To do this, press the lever inside the car. 어, 뭐야? 어, 씨, 갑자기 소리 내서 깜짝 놀랐네. 아, 깜짝 놀래라. 안내도 되는 소리를 굳이. To make Temporalax, you need to load the station with enough vials. I did it this time, but in the future, 약병도 모아야 돼? The vials yourself to cook it up. But keep in mind, chum, there are not so many vials. Think twice before using them. 심지어 개수 제한도 있어? 와. 어려울 수도 있겠는데? 템퍼락스. 템퍼락스 만들기. 이거 50개라는 건가? 그러니까 적당한 온도를 보고 해야 된다는 건가? 너무 무분별로 난사하면 안 되나 보다. 총이 어디 있을까? 그래서 총이 어디 있죠? 수의사 총이 어딨어? 이거 아니고 어디 있다는 거죠? 밖에 있나요? 아닌데? 카트에 있다고요? 아, 여기 달려있구나. 다 여기 있네. Q 이러면은 올 들어올리고. 아하, 자 보자. 템퍼락스를 장착하세요. 이걸 여기다 하는 거 아니야? Q가 들어가는, Q가 바꾸는 거고, 조준. 아, 그냥 클릭하면 되는구나. 아, 이렇게 해야 조준, 이렇게. 고온의 기린을 쏘세요. 이 보아 포를 혼돈하지 마. 포가 아픈 거랬지? 잠깐만, 지금 헷갈리네. 간 길에 한번 보고 가야겠다. 한번 더 확인하고 가야지. 그치, 포가 아픈 거죠? 오케이. 아, 여기 뜨는구나. 쫓아오지 마. 괜찮아? 엉덩이에 푹! 오케이. 이제 열이 내려갈 거야. 잘 자렴. 오케이. 동물을 치료했습니다. 일단 위에서 나가게. 어, 됐어. 일단 가자. 약간 여기가 제일 안전한 구역인 건 맞나 봐요, 여기. So everything went smoothly? Yes. Seems like it.
I did this for the first time. Hopefully he'll get better soon. Well, don't doubt that. We need to get back to the hub. 허브로 돌아가세요. 가자. 와, 근데 치료할 애들이 너무 많다. 한 마리 투지 말하면은 동물도 많은데 이거 한 마리씩 치료한다고 치면 이거 만들고 조준을 진짜 잘해야겠네. 솔직히 저렇게 가만히 있는 경우는 별로 없을 것 같은데. It's time to leave you alone with our lovely zoo facilities. Oh, 이제 나 혼자서 하고 가버리시는 건가요? Oh, 약상자? 뭐지 이거? 복합제 뭐 이런 것도 있네. 뭔지 모르지만 일단 두고 저 사람 따라가야지. Every zookeeper is entitled to a service car. This one's mine. If you perform well tonight, you'll get a warning. 차를 주는 거야? 저 밖에 아내가 비 오는데 저러고 서 있는데? Staying here for the night? Keep in mind, I'll lock you in until morning. No problem. I think she'll figure it out and go home soon. As you wish. Good luck, Paul. Don't mess up. 와, 차 멋있네. 와, 저런 차를 타고 다니신다고? 완전 부장가봐. 노래도 힙한 거 들으시네. 자, 이제부터 나 혼자서 해야 한다는 거지? 여보. Lily, sweetheart. Sorry. Didn't hear you right away. Everything's okay. They put me on probation, but I had to start immediately. You should just go home. I'll be back in the morning and tell you everything. Paul, but I saw them lock you up. It's not normal. 그래, 맞죠. It's just protocol here. They took away my phone and made me sign an NDA. And all I have to do is feed and treat the animals. Oh, and by the way, there's plenty of meat here. I want my girls to finally eat normal food. I'll be right back. Don't go away. 감금 당한 건데 이거 약간 해석이 이상한 것 같죠? 번역이. 자, 그러면은 뭐 다른 거 볼 거 없나? 일단 환경 최악인데? 아, 작업 환경 완전 최악이야. 어, 옷도 있다. 근데 왜 이렇게 피가 많이 묻어있냐, 옷에? 이런 거 다 못 열고. 생체 인식 잠금 장치? 이거 뭐 하는 곳이지? 자, 일단 잠깐만. 우리를 확인하세요. 이제는 계속, 뭐야, 릴리를 위한 고기 벽돌을 소포 투입구에 넣으세요. 어잉? 고기? 일단 이거부터 꺼내야 되는구나. 고기 벽돌을 왜? 고기 벽돌이 어딨지? 릴리를 위한 고기 벽돌? 저기서 갖고 와야. 사람인데 고기 벽돌을? 여기 뭐가 있나? 에? 아닌데? 그 식량 창고에 고기도 있나? 이걸 일단 밀고. 지금 하나씩 사용했는데도 남아있네. 확인 좀 하게 일단 끌고 갈게요. 오, 고기 벽돌 진짜 있네? 이거를 아내한테 주자고? 소포 투입구에 여기 여깄다. 릴리, are you here? 뭐 먹어도 되는 거야? Take this. Give Gina a kiss from Daddy. It's time for me to work. 아니 이거 사람이 먹어도 되는 거야? 괜찮은 거야?
동물용 아니야? 막 내장이랑 막 이런 거 다 갈아서 만든 거 아닌가? 괜찮은 건가? 물고기도 있고, 근데 물고기는 아직 안 되는 거 보니까 일단 몇 개 많이 쌓아가죠. 여기 여러 번 안 오게 가져갈 때 많이 가져가는 게 나을 것 같아. 어차피 다시 또 생길 거 일단 가져가. 신선도 차이 이런 건 없는 것 같으니까. 그래도 저 고기는 뭘로 만들었을 줄 알고 아내한테 그냥 턱 주는 거지? 동물 먹인데? 자, 이번에는 왈라비를 만나러 갑시다. 이게 근데 계속 돌아다녀야 되는 것 같긴 하거든요. 하나 받고 하나는 아니지 않을까? 왈라비를 위한 밥을 만들겠습니다. 일단 만들기. 허브. 일단 허브 2kg? 이게 8.3kg잖아? 2kg? 편차 0.5. 야, 이거 어떻게 딱 맞추냐? 이거 어떻게 딱 맞춰, 이거? 아씨. 채소 1kg. 편차 생겨도 돼요? 1kg면은 한 잠깐만, 이게 지금 10kg잖아. 노란색이면 괜찮은 것 같기는 해. 아, 1kg면 한 이걸 12문 한다고 생각해봐. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 대충 한 이 정도? 맞추기 어렵네. 레시피에서 벗어났어. 아니 미친, 이거 어떻게 맞추는 거야? 얘 먹여, 너무 많이 먹이면 안 되는 거 아니야? 지금 내가 자른 게 이만큼인 거예요? 근데 지금 0.5가 모자르고 0.6이 모자른 거 아니야. 근데 지금 음식 제거를 할 수도 없고 거부할 수도 있대. 음식 제거해야 되겠다. 아, 다시 자르기가 안 돼요. 다시 자르기가 안 돼. 음식 제거가 어쨌든 재료 낭비하는 거잖아. 2kg, 1kg 구토할 수도 있대. 이거 봐, 지금 잘라냈잖아. 이거 봐. 이거 재료가 무한이 아니에요. 그래서 잘 잘라야 돼. 잠깐만, 이게 5.8이지? 절반에서 약간 요 정도. 조금씩 계속 넣으면 안 되냐고? 이게 지금 한 번 자르면 끝나는 거 아니에요? 추가가 안 되는 것 같은데? 그럼 다시 자르기, 그러니까 음식을 제거하잖아요. 아, 봐요. 음식. 방금 써져 있는 게 그러지 않았어요? 난 그렇게 봤는데? 야, 일단 잘라. 이 정도? 아, 또야? 이번엔 또 너무 많이 잘랐네. 이거 봐, 이 자르기가 끝나고 나면 음식 제거랑 만들기밖에 없어. 그래서 다시 자르기가 안 돼. 위로 올라가기도 안 돼요. 자르기 1kg 8.7이니까 자르기 하면 다른 거 자르는 거예요. 그러니까 실패하면 안 되는 거야. 실패하면 안 되는 거예요. 다시 자르기가 안 돼요. 실패하면 안 되는 거예요.
자, 8.7이니까 8등분 정도로 생각하고 밀키로를 약간 요 정도? 너무 많이 자른 것 같은데? 야 이거 어떻게 잘라 이거. 어쨌든 그냥 주자. 모르겠다. 일단 한 번 주자. 먹는 걸 거부할 수도 있대. 재료가 아까워서 안 돼 이거. 안 되겠다. 아니 이걸 어떻게 똑같이 자르지? 아이고. 아니 이거 어떻게 똑같이 자르는 거야? 일단 모든 밥을 다 들고 나왔기 때문에 막 함부로 쓸 수가 없어서 와 이거 밥 주는 거 정도는 아니 솔직히 밥 양 정도는 선이라도 좀 그어놔주지 다른 요소를 추가 뭐야 여기 어디야? 뭐야 들어가는 데가 있어? 저기 어디로 들어가는 거지? 여기있다 뭐지? 발신자 불명 Oh, thank God, finally. Please don't hang up. I've been trying to reach my husband all day. He's a scientist, Clarence J. Summers. People usually call him CJ. CJ? I'm sorry, ma'am. I'm here alone. Please check for me. He should be in the lab. 실종됐나 봐. Oh, I understand. You're new. Then one last request. Look in his locker in the break room. Code 1768. Ma'am, this doesn't feel right. 1768. Paul, I'm begging you. CJ needs to take his medication regularly. I just want to make sure he has them with him. Just open the locker. That's all. I'll call back. 1768. 일단 먼저 갈까? 아니, 이거 싣고 가야 되잖아. 일단 보러 간 김에 얘부터 먼저 보고 가죠. 밥부터 주고 몇 마리나 있을까 여기는? 왈라비 네 마리나 있어. 뭐지 이상한 소리 났어. 방금 뭔가 확 막 이런 소리 났는데? 이게 뭐지? 잠깐만 일단 우리를 열고 안녕? 헬로 얘들아 배고팠지? 밥 먹자 옳지 밥 먹자. 근데 미안해 초보라서 내가 밥을 좀 많이 갖고 왔어. 얘들아 맛있게 먹으렴. 왈라비가 캥거루만 하네. 얘들아 맛있게 먹어줬으면 좋겠어 제발. 그 다음에 아, 아직 밥 다 안 먹었으니까 또 나중에 부어. 아이, 카메라. 헉! 잠깐만. 뭐 한 마리 이상하다? 토한다? 44, 43. 두 마리인가? 뭐야? 아이고. 오 이상해. 나머지 두 마리도 스캔해야 되거든요. 오 무서워. 어딨니? 저쪽에도 길이 있네. 일단 한 마리. 오케이. 일단 한 마리 이 밖에 있는 두 마리. 두 마리 일단 치료제 똥을 푸고 나간 다음에 치료약을 만들고 옵시다. 이것도 혹시 시간과의 싸움인가?
이상해, 막. 오, 이상해, 막. 우웩우웩 거려. 똥을 네 마리니까 네 개를 퍼야 되는데. 하나 어딨지? 괜찮니? 근데 이거 은근히 시간과의 싸움인 것 같은데 한 마리가 똥을 안 쌌나? 없네? 그런가 봐, 안 먹었나 봐. 놓고. 일단 원리랑 얘네 두 마리. 오케이. 일단 온도가 높다고. 약 두 개 만들면 되죠. 178 뭐였죠? 아까? 1768이에요. 1768? 이 사람이 제대로 알려줘야지 이걸 또 다른 숫자로 잘못 알려주려고 이거. 일단 아까랑 똑같은 거겠지? 일단 뭐 여러 개 되게 많은데 이런 건 다 어떻게 하는 거지? 일단 두 개. 재료가 뭐야 근데 이거? 뇌수막염. 헉! 뭐가 이렇게 많아? 얘들 건강해. 한 마리가 위장염이네. 보니까 한 마리가 위장염이고 한 마리는 그냥 열이 높아. 그럼 한 마리 주고 위장염 약은 뭐지? 위장관을 정상화하기 위한 프로바이오틱스. 뭐 재료 같은 거 노란색. 노란색이죠. 일단 이거 하나 하고. 근데 그 약이 거기에 있어. 거길 가야 돼. 허브에 갔다 와야 돼. 이거 할 일 되게 많을 것 같은데 이런 식이면 세 개 그냥 가져가야 되겠네. 혹시 몰라서 내비뒀는데. 할 게 되게 많네. 복합제에다가 잘 온 김에 어딨어? 17 비밀번호로 잠겨있는. 아 여기다. 알아서 맞춰주네. 1768 플로피 디스크 뭘까? 뭐야. 활성물질이 들어있는 병을 담은 소포를 보냈는데 유용하게 쓸 것 같다. 소포함에서 찾아봐. 돌연변이 표본의 실험약물 테스트 중. 좌절 단계에선 효과 없음. 돌연변이 표본? 뭐야, UV 손전등이 그걸 위한 거였군. 동물들의 점액 분비물을 확인해야 돼. 점액이 있다는 거 질병이 있다는 증거야. 점액? 이게 무슨 말이야? 점액이 있다고? 여긴 아직 못 들어가고. 소포?
뭐 온 거 있나? 어! 그래서 약물에 제한이 있다 그랬던 거구나. 일단 다 가져가. 일단 다 가져가. 와, 이거 잘 써야겠다. 더 주지. 틈날 때마다 좀 더 보내주시면 안 되나? 아, 나 이거 밥이 제일 걱정인데? 잠깐만, 진짜 또 안 생기나 한번 봅시다. 나 궁금해서 그래. 밥이 제일 걱정이야, 개인적으로. 진짜 안 생기나? 진짜 안 생기네. 이건 뭘까? 쓰레기인데? 와, 진짜 안 생기네. 달리기를 하면 멀미 생겨요. 흔들리거든요. 달리기만 자제하면 돼요. 다시 돌아가자. 그러면은 잠깐만, 여기서 일단 약을 만들자. 왈라비 한 마리가 위장염, 하나는 그냥 호흡기 감염. 호흡기 감염이 그냥 열 내리는 거면 되는 거겠지? 아니 이게 뭐 이렇게 많아? 오 마이 갓. 이게 호흡기 치료제. 알레르기. 이거지. 이거겠죠? 이거 하나 더 만들어 놓고. 일단 이러고 출발을 하자, 왈라비한테. 오. 이거 약 없어서. 와, 다 막 나쁘게 만들어버리면 진짜 배드엔딩인데. 일단 하나 넣고. 혹시 모르니까 일단 두고. 이거 일단 두고. 이거 누가 자꾸 토하는 소리 난다. 보자. 내가 일단 오케이. 원리한테 하나 쏘고. 됐고. 약을 또 가지고 와야 되거든요. 얘는 됐고. 근데 치료가 안 됐는데? 뭐지? 방금 안 맞은 건가? 모양에 맞게 쏘긴 했는데. 아, 다 해야 되나? 일단 두 마리 다 쏴볼게요. 이번엔 얘한테. 아까 얘 밖에, 아 바깥에 있는 애 아니구나. 오케이. 한 마리가 똥을 안 싸서. 아, 너구나. 어디가? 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 아, 너 앉으면 하자. 거봐. 토해. 됐나? 일단 볼까 다시. 얘는 괜찮고. 어딨어? 아, 괜찮네. 아, 오케이. 다 놔야 되네. 아, 쟤 아닌가? 잠깐 볼게요. 어? 내가 잘못 놨나봐. 뭐지? 근데 얜 소리가 이상한데? 소리 측정은 어떻게 하지? 여기 보면은 소리를 측정하세요가 있거든요? 카트를 끌고 와야 되겠는데?
소리 측정은 어떻게 해야 되지? 왜 체온이 높아? 아씨, 약을 하나 버렸네. 약을 하나 버렸어. 어? 아까 안 맞았나봐. 뭐야, 약 하나 버렸어. 손해봤어, 손해봤어. 맞잖아, 이거. 이것만을 위한 거. 아, 호흡기 감염. 호흡기 감염. 호흡기 바이러스 치료제. 맞잖아, 이거. 아씨, 약 하나 더 써버렸네. 안 맞았나봐. 분명히 아까 맞았는데. 소리 측정하는 게 있나? 아, 여기 있다. 이건가 봐. 소리도 측정하라는 거. 이건가 봐. 일단 나가고. 이번엔 제대로 쏘겠습니다. 이게 에임이 안 맞아? 아니, 난 분명히 맞게 쐈는데 이게 에임이 빗나간다고? 한 마리 어딨니? 너무 가까이 있으면 또 안 되나 보구나. 아, 가만 있어. 스탑. 나 좀 멀리서. 아, 쟤 너무 움직여. 이 정도면 붙어야 돼. 아, 약을 안 꽂았구나. 다시. 됐다. 오케이, 맞았어, 이거. 이건 분명히 맞았어. 제가 소리 냈어. 그리고 아까 누구 소리 들어야 됐지? 근데 왜 열이 안 내려가냐? 왜 안 내려가는 거야? 이건 소리도 괜찮다고 뜬 건데. 얘 왜 안 내려가지? 뭐야? 왜 안 되지? 왜 약이 말을 안 듣는 걸까? 소리는 일단 다 스캔을 해볼까? 더 가까이 다가가세요. 다시? 된 건가? 소리 스캔? 소리를 측정하세요. 아니, 이게 뭐지? 얘도 소리 측정해볼까? 얼마나 가까이 가야 되는 거야? 어, 똥 여기 있다. 일단은 다시 돌아갈게요. 왜 열이 안 내려가는지 모르겠네. 소리는 그냥 스캔해도 되긴 하네. 아, 이거 약 이렇게 계속 쓸 수 없는데. 아니, 몇 대를 맞아야 되는 거야? 아니, 혹시 모르니까 똥을 먼저 가져온 다음에 아, 이거 꺼내놔야지. 아, 들고 가야 돼? 무조건이야?
아, 무조건이야? 분명히 맞지 않았나요? 나 분명히 엉덩이에 제대로 주사 놓은 것 같았는데? 제가 반응도 했는데? 깨갱 하고 반응도 했는데? 왜지? 아이고. 다시. 근육으로 튕겨낸 것 같다고? 아, 이거 다른 애들도 봐야 되는데. 여기서 이렇게 시간 낭비하면 안 되는데. 안 하면은 제 괴물 되면 어떡해요. 이거 치료 안 해서 괴물 되는 거 아니에요? 그럴 가능성이 있단 말이지. 일단은 약을 두 방 놓긴 했다만 열이 안 내려가네. 아, 열 검사를 다시 해볼까? 잠깐만. 이거 열 검사를, 아이고. 열 검사를 다시 한 번만 해보자. 어딨어? 뭐 토를 안 하는 거 보니까 아까보단 나아진 것 같은데. 아, 열이 아직도 안 내려갔니? 41.3도. 아까보단 내려간 것 같은데? 한 대만 더 맞춰야 되나봐. 한 대만 더 도전할게요. 아, 약이 좀 아깝지만. 아, 왜 안 내려가는지는 잘 모르겠는데. 서순 이슈 같은 게 있나? 설마 그런 게 있나? 왜 들었고? 어, 근데 이 똥은 다 어디로 가는 거지? 이 안에 넣으면 다 어디로 가는 거지? 다시 한번 볼게요. 이 친구들. 아, 안 되는 이유가 있었네. 똥을 먼저 그거 하고 해야 돼. 아, 약을 버렸네. 아, 약을 버렸어. 아, 위장약인데. 아, 약 하나 버렸어요. 아, 젠장. 무조건이네. 이제 깨달았다. 무조건이다. 모든 걸 다 수집하기 전까진 약은 절대로 놓지 말자. 오케이. 가자. 네, 초반에 잘 몰라서 이슈가 있었습니다. 뭐 그럴 수 있지. 그런 것까지 생각해주지 않았을까? 불친절하진 않을 것 같은데. 아니야, 괜찮을 거야. 오케이, 그래, 이렇게 떠야 되는데. 아, 이거 약 하나 버렸어. 개 아깝네. 모두 치료 완료. 약물. 어? 어? 손 왔어. 아까 그 부인인가? Night Zookeeper. Paul Connolly. I'm sorry, ma'am. I haven't had a chance to look around yet. What's with the ma'am? Oh, nothing. A woman called. Looking for someone named CJ. Searching for her husband. That bitch again. Although CJ's no saint either. Always hanging around some girls, lying to his wife that he's in the lab. And we don't even have labs here. Anyway, forget it.
Why am I calling you? There'll be a food delivery soon, and you need to grind some fresh meat. Got it? Yes, sir. Excellent. I'll call you later. 설마... 설마... 사람... 오, 뭐 이런데 이런 것도 있네. 이거 뭐지? 다른 사람 거네? 나 방금 뭔가 봤어. 끔찍한 거. 치명적인 다트를 쐈는데 한 방으로는 안 되더라고. 약 300ml나 썼지만 잘 안 됐어. 뭔가에... 여기에 뭔가가 있다. 괴물이 있나? 미지의 생물이 있나? 그래도 여기저기 숨겨진 게 있긴 하네. 아니 근데 게임이 되게 어둡다. 100%인데도 지금 OBS는 좀 밝은 편이지만 게임 자체가 많이 어둡다. 오! 뭐야! 어 뭐야? 토했어. 그 주사 때문인가? 그 남자가 나에게 놓은 주사 때문인가? 처음에 시작할 때 나한테 주사 놨잖아요. 그것 때문일 수도? 일단 뭐 고기 왔다니까 허브로 돌아갑시다. 아니 내가 토를 내가 토를 했는데 밥을 제대로 안 먹었다고? 어 그러고 보니까 여기선 식사 제공 안 해주나? 어 이거 1이 뭐지? 이건가? 서플라이 오 아! 그래서 나체 얘기가 나온 거구나. 오 마이 갓. Hello? Damn. I mean, Night Zookeeper Paul Connolly. Don't worry, Paul. It's me again. How's it going? Do you need any explanation? 아니한테 고기 줬는데? Oh, I definitely do. I thought you had beef or I don't know, lamb in the fridge. And there. And there's a long-necked pig. You see, Paul, dozens of parasites spread from the mother every day. They infiltrate our animals and they turn into, how shall I put it? 모체가 있어? Well, monsters. And they have specific tastes. They need meat. What the hell is the mother? Relax. The mother is securely locked away. Not much is known about her, so they study her. Forget about it. You know your tasks. Don't worry about the rest. Fuck! I gave a piece of meat to my wife. You did what? Sorry, Paul, but 와. It's really ridiculous. 그러니까 도둑질을. Life gives you a chance to become a worthy, well-off person, and you take the easy way. 아내한테 인육 줬어. Descending to simple theft. 전화해 빨리. There won't be any more indulgence. So if they say grind bodies, 아, you 전화 grind. 안 되는구나. They'll say kill, you kill. Got it? Got it. Just tell me where my phone is. I'll call Lily. Maybe she and Gina haven't eaten yet. I won't allow it, chum. If you call your wife, it'll be a direct violation of the NDA. No, Paul, you won't drag me into this. You'll have to fully feel the consequences of your misdeed. And now stop whining and go to work. 오 마이 갓. 오 마이 갓. 있는데요? 뭐야? Hello, the night zookeeper Paul Connolly. Why so grim? Problems? What the hell is going on here? Fuck! I almost threw a live girl into the grinder. Where did she come from? Alive? Well, 20 ml of xylazine and she's still with us.
But fortunately, this problem is easy to solve. Pull the drop lever and the girl will turn into a couple of princes just like you've dealt with before. Easy peasy. Fuck! I suspected this place wasn't clean, but why else such big bucks? I can grind a couple of bodies, but I'm not going to get involved in crime and risk my family. Fuck you. Well, no one is asking you. In general, look at your hands. What the hell is this? Did you poison me? Poison? Who do you think I am? A desperate housewife? No, Paul. I infected you. 아... And by the way, I did it for your own good. 일하는 사람 구해놓고 나중에 저 먹이로 만드나 봐. They infiltrate our animals, and they transform, to put it mildly. Well, let's say they mutate. What the hell is this damn mother? 괴물 되면 갈아서 먹이고 새로운 사람 부르고. So they study her, but right now the same parasite is squirming inside you. And if you behave well, they'll take it out. 꺼낼 순 있나 봐. And if not, who knows? Maybe it will be even better for Lily and Gina. Fuck! Oh my god. 이거. 감염된 동물에게 먹이를 주세요. 고기를 준비하세요. 이건 무조건 해야 하는 거잖아. 혹시나 해서 여자를 이렇게 했는데. 내려놓네? 뭐야? 뭐야, 이거 선택할 수 있는 거야? 뭐야, 선택할 수 있는 거였어? 오 마이 갓. 어떡하지? 어떡하지? 어떻게 해야 되지? 뭐야, 이거 따로, 이거 따로인 줄 알았는데? 어떡하지? 어떡하지? 괜찮은 거야? 그래도 사람을 갈 수는 없어서 일단 이렇게 해놨는데. 어떡하지? 주사 맞아도 안 된다는데 어떡하지? 어떡하지? 이대로 해야지. 어떡해. 감염된 동물한테 먹이를 뭘 줘야 되지 그러면? 없겠지? 그냥 갈까? 그래, 초식 동물한테 먼저 가자. 감염된 동물한테 주라고 써져 있었으니까 무슨 동물인지까지는 느낌상으로 고릴라인데 일단 물고기는 없으니까 고릴라한테 가자. 동물 병 걸리게 해서 죽이면 된다고? 대부분 사람들이 갈았을 것 같긴 하거든요? 나는 두 개 뜨길래 저 여자한테 혹시 말이라도 걸어볼 수 있나 하고 눌렀는데 살아있길래 뭔가 살아있길래 대화라도 되나 싶어가지고. 그냥 여자라고 뜨기만 했던 것 같은데? 고릴라 4.3이 있고 지금 1kg랑 2.5. 자, 잘라보자. 자, 4.3이잖아 지금. 4등분 하나 둘 셋 4등분 정도니까 1kg 살짝 요만큼? 오! 야, 이건 잘 맞췄다. 야, 이건 그래도 잘 맞췄다. 자, 이거. 자, 2.5를 잘라야 돼. 7.2에서 2.5. 아, 좀 어렵다. 잠깐만. 7.2에서 2.5? 자, 그러면 대충 그냥 일단 7개. 하나, 둘, 셋, 넷, 다섯. 아니야. 하나, 둘, 셋, 넷, 다섯, 여섯. 하나, 둘, 넷, 다섯, 여섯으로 쳤을 때 여기서 2.5면 한 요만큼? 맞지?
이 정도면 되겠죠? 아씨 절반. 나 불안해서 못하겠어. 정확하게 안 하면 괜히 괴물 만들까봐 찝찝해서. 가자. 나이스! 나이스! 눈대중 성공했다. 나이스. 아주 좋았어. 이 친구들, 어? 밥 제대로 먹게 생겼구만. 나이스. 이걸 맞추다니. 나 대단해. 가자. 얘들아. 어, 근데 고릴란 좀 무서운데? 고릴란 진짜 무서운데? 어, 뭔 소리야? 설마 감염된 애가 여기 있는 거야? 그러겠지? 뭐야 이거 무슨 소리야 이거? 어? 열어도 되는 거야? 어 고릴라 소리네. 아 배고파서. 오오오 힘싸움! 오 싸워 싸워! 얘들아 싸우지마! 얘들아 싸우지마! 자 자 오 괜찮은 거니 밥 먹.. 먹자! 아 그래 밥 먹어. 어씨 무서워. 야 이게 공포 게임 아니냐? 어? 고릴라 우리에. 아니 고릴라 우리에 이렇게 사람이 그냥 들어가도 되는 거야? 이렇게 밥 먹을 때 열감지를 이렇게 한 번에 다 하는 거지. 어 체온은 다 정상이야. 오케이 다행이구만. 근데 소리가 이상한데? 일단 똥 싸기 직전에 됐고. 자 한 마리씩 얘들아. 한 마리씩. 오케이. 자, 그 다음. 이렇게 됐고. 한 마리 더 누구냐? 얘 됐고. 얘 했고. 얘다. 가만히 좀 있어봐. 아니야. 어디 갔어? 오, 토해. 아, 너 배가 안 좋구나. 오, 토해. 애들이 단체로 토하는데? 아주 가만히 있어봐! 가만히 있어봐. 어 됐다. 얘는 잠깐만. 얘는 왜 이래? 소리가 왜 이러지? 어, 뭔가 소리가 상당한데? 소리 데시벨이 왜 이렇게 높아? 하나 둘. 얘들아 좀만 기다려. 고쳐줄게. 셋. 약은 무제한이 아니에요. 약도 무제한이 아니라서.
얘가 소리가 이상해요 지금. 피는 어떻게 뽑지? 깜짝이야. 깜짝 놀라라. 혈액 주사기 여기 있다. 얘들아, 피 좀 뽑아볼까? 착하지? 다 어딨니? 화가 났는데? 화났는데 가도 돼? 혈액도 네 마리 다 뽑아야 되는 것 같아요. 왜 이렇게 기분이 안 좋아, 다들. 어떻게 됐지? 혈액은 지금 안 돼. 이거 안 뽑혀. 이거 뭐 해야 되나 봐. 혈액은 뭐 클릭도 안 되고 아무것도 안 되네요. 혈액은 좀 나중에 해야 되나 봐. 오, 얘네들 너무 무서워요. 얘들 너무 무서워요. 좀 이따 다시 올게. 너무 화내지 마. 무서워 너네. 난 못생겼다 한 적 없어. 일단 똥을 좀 넣고. 확인을 좀 해봅시다. 하나짜리는 편두통. 편두통인데 잠깐만. 피는 아직 뽑는 법을 모르겠네. 피는 어떻게 뽑는 거지? 그쵸, 피 나중에 뽑는 거겠지? 지금 뽑는 법을 모르는 거 보니까. 지금 편두통이야. 그러면은 토를 하는 거 보니까 일단 두통 관련된 약을 찾아야 돼. 두통약. 너무 많아 약이. 뇌수막염, 편두통. 잠깐만. 이거다. 이건 거 같죠? 와, 약 두 개나 써야 돼? 이거다. 이거 고릴라한테 총 쏘기 쉽지 않을 것 같은데. 고릴라한테 총 쏘기 쉽지 않을 것 같은데. 한 마리 때문에 지금 난리인 거 아니야? 머리가 아파서 그렇게 소리 질렀구나. 누가 누군지 모르겠는데? 덱스터. 쟤네. 돌연변이 어떻게 처리하지? 잠깐만. 어떻게 처리하지? 구출하라는데? 뭐 어떻게 해야 되지? 뭐 어떻게 해야 되지? 부펙투스 베링게이. 어떻게 해야 돼? 뭘 구해와야 되는 거지? 잠깐만. 진정제인가? 근데 세 방이나 써야 된, 이거 뭐지, 이거? 이거 뭐야, 이거?
어, 뭐 하는데 여기? 어 뭐야 여기 대, 어, 뭐야 여기 뭐 하는데지? 원래 이렇게 열려 있었나? 이거 뭐야 이거? 뭐야 여기 갑자기 열렸어요? 뭐야 여기? 어 뭐지? 어. 지금 그게 중요한 게 아니야. 쟤 지금 목숨이 세 개거든? 뭘 놔야 되는 거지? 잠깐만. 그냥 수면제인가? 죽이는 건가? 잠깐만. 아니야. 어, 야, 이거 설명도 없어서. 잠깐만. 아, 부펙투스 베린게이라는 거를, 아니 잠깐만, 투약하라는 건가? 이름이 저건가? 잠깐만, 이름이 저런 게 있나? 아니 내 이름인가 봐 저거. 없어 없어. 처리하세요라면 죽이는 거라는 거지? 다시 볼게요. 처리하세요. 맞는 것 같아. 그러면은 치사 주사를. 어 잠깐 한 번에 여러 개 만들 수 있나? 어! 아 여러 개 만들 수 있구나. 두 개? 그럼 하나 더. 하나 더. 이렇게 해서 일단 3개 가져가고. 와 잘 맞춰야 되는데 이거. 동물을 구해야 된다 했으니까 동물 잡아먹나봐. 지금 누가 괴물 됐냐? 누가 돌연변이 됐어 지금? 오! 오 저게 뭐야? 잠시만요. 어디 계시죠? 오, 가까이 가면 안 되나 봐. 아, 여기 있다. 아, 미친. 안 맞은 건가? 오지 안 맞은 것 같은데? 저게 뭐야? 어디 갔어? 어디 갔어? 어디 갔어? 한컵 없어졌다. 컴온 컴온! 컴온 컴온! 어딨어? 아, 내 머리 위에! 어, 뭐 한 턴 살려주는 거야? 아, 이거 내 생각에 한 번 물렸어. 물리면 안 되는 것 같아. 나도 괴물 되기 직전인데. 아씨. 어딨어? 나 너무한 거 아니야? 아! 야! 아 뭐야! 아 야! 이거는 이런 게 어딨어! 아 들어왔는데 이런 게 어딨어! 야 이거 너무하지 않냐? 아 큰일 났네. 나 이거 배드엔딩 보는 거 아니야 이거? 안 돼! 안 돼! 아, 한 마리 더 어딨어. 눈앞에 보일 때까지 기다려봐야겠다. 아니야, 아니야, 들어가, 들어가. 여기서. 이 안엔 못 들어오는 것 같아. 기다렸다가. 눈앞에 움직이는 거 보여야 돼. 아, 씨, 소리 깜짝깜짝 놀라네. 내려와. 이 위에 있는 것 같아. 여기 있다. 온다. 일로 온다. 됐다. 헉! 이제 깜깜해졌어. 와리가리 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 무빙.
어, 있다. 저 있다. 온다. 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 됐다. 아. 어휴. 두 번 정도 괜찮겠지? 아우. 두 번 정도 괜찮겠지? 좋은 엔딩을 보고 싶은데. 진 엔딩 보고 싶은데. 근데 여기는. 여기는 뭐지? 어, PDA다. 두 번 토했어. 고기 배달. 감염된 동물한테 먹이를 주시오. 이거는 근데 감염된 동물한테 먹이를 주라는 건 키우는 건가? 감염된 동물도 키우는 건가? 그들이 변하면 고기가 그들을 진정시킬 수 있... 아, 죽이지 말고. 아, 이게 두 가지 선택이 있나 봐요. 약을 주사해서 제거를 하든가, 고기를 줘서 저 괴물들을 잠재우던가 뭐 그런 것 같은데. 오, 큰일 났다. 오, 변신 속도가 너무 빠른데? 아직 다른 애들도 안 봤는데? 변신 속도가 너무 빨라요. 아, 아. 엔딩이 그래도 여러 개라니까 나중에 한 번 더 해볼까요? 엔딩이 그래도 꽤 많은 걸로 봐선. 어, 잠깐만. 펭귄한테 줄 물고기가 없는데? 이거 물고기가 줘야 되는데? 물고기는 어떻게 생기는 거지? 아, 회차를 새로 해야. 그러니까 그러면 지금 뒤에 있는 X 표시 애들을 보려면 난 제 한 다섯 번을 해야 되는 거야? 아, 잠깐, 허브로 돌아가자. 일단 펭귄은 물고기를 줘야 되니까. 아니죠, 저도 양심이 있는데. 같은 게임 다섯 번 했다고 다섯 번 제거하면은 그건 너무 비양심이지. 나도 양심이 있는데 그렇게는 안 해요. 게임 하나당 하나지. 혈액 퇴치기. 어, 한 마리 있었다. 맞아. 뭐지? 한 마리는 혈액을 어떻게 채취하긴 했어. 아, 이걸 넣으면 이제 혈액도 채취할 수 있나 보다. 다 뜨네, 이제. 이걸 한번 쓰게 되면 이렇게 쓸 수 있나 봐요. 와, 펭귄 왜 이렇게 많아? 펭귄 엄청 많네. 근데 물고기가 문제인데? 물고기가 없었거든요, 분명히. 분명히 펭귄은 물고기를 먹을 건데. 뭐야, 누가 자꾸 덜컹덜컹 하는데? 오! 여성분이시네. 오, 자, 일어났어. 일어났는데, 심지어. 아, 여기 밥 있네. 밥 20개씩 있네. 이제 봤네. 헉! 저기 저 괴물이면 어떡하지? 괜찮으세요? 나 공격당하는 거 아니야? It's okay. I won't touch you. 어, 이쁘게 생겼다. Paul Connolly. And you? Sarah Watkins, investigative journalist for Pine Valley. Thanks for saving me. Too bad I can't return the favor. What do you mean? You probably already know that you've been injected with something, some kind of parasite.
You also know something about these parasites. But how do you know? Sorry, bro. Journalist. 잘렸어 이거 봐. 글씨 잘렸어 뭐야 이거. We don't have much time. And the main thing now is to open this stupid door with a biometric lock to gather evidence for the article and expose these bastards. Can you help me? 폭로하는 거래. 저 여자는 나한테 호의적이지가 않아서 계속 이러고 계실 거예요, 그러면? 나갈 수 있는 방법이 없어요. 거기 문 안, 어, 깜짝이야. 거기 문 안 열려요, 아가씨. 어. 뭐 온 거 있나? 없네. 여기서 이제 어떻게 해야 되지? 펭귄은 먹이가 없는데? 일단 가볼까? 펭귄한테? 펭귄 우리. 일단 펭귄한테 가자. 갔다가 오면 또 물고기 관련해서 뭐 생기... 어? 뭐? 생물 폐기물 필터를 청소하라고? 아, 요 옆엔가 봐. 여기, 여긴가 보다. 여기가 필터구나. 에휴! 손? 아니, 아니, 이게 뭐지? 손에 문신 있는데? 잘린 손 추가됨. 이거 꼭 주웠어야 됐나? 뭐야, 이거? 어, 나왔다. 우리 펭귄 친구들을 줄 물고기도 챙기고 일단 두 팩만 챙겨. 아니 일단 여기 있는 거 다 챙겨. 됐어. 범죄자의 시체를 인육 분쇄기 만든 거 아니냐고? 일단 내 손도 지금 이상해서. 잠깐만, 여성분 손에 문신 있지 않아요? 이 여성분도 문신이 있네, 근데. 그래도 살린 게 나을 수도 있긴 하겠네. 저 고기 가는 것보다. 가자. 나가려고. 저 여자 나가려고. 기자인데 질문을 해도 뭐 도와주세요 이런 것보다 욕짓거리를 먼저 하는데요. 그럴 수도 있어요. 이 전에 있는 사람. 기자가 잠입해서 저렇게 된 걸 수도 있어요. 동물원이 너무 수상하고 사람은 계속 실종되고 그러니까 이제 취재하려고 온 거겠지? 아이고 밥부터. 잠깐만. 물고기는 밥을 어떻게 주지? 펭귄. 자르면 되는구나. 2kg? 자 12kg야? 잠깐만 12kg야? 그러면은 11 정도잖아. 잠깐만 하나 둘 셋 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나. 열하나? 한 요 정도. 아, 너무 많이 잘랐네. 아, 좀 많이 잘랐다. 오케이. 많이 먹어. 많이 먹어. 뭐 부족하면. 안 먹으면 나중에 배고프니까 어? 굶어 봐야 그 정신 차리지. 0.6 정도는 괜찮지 않을까? 솔직히 노란색 뜨는 거 보니까 괜찮은 것 같아. 빨간색이 뜨면 많이 자른 거고 노란색 정도면은 그래도 어느 정도 괜찮다 정도인 듯? 펭귄우리에 오신 것을 환영합니다. 하이 펭귄. 얘들아 밥 먹자.
안녕. 귀여워. 너네들 밥 여기 있네. 밥 먹자. 양이 좀 많아. 그 배불리 먹어. 어, 우리가 되게 크네. 이거 막 물로 들어가 버리면. 여기가 둥지. 이참에 밥 먹을 때, 어, 뭐 이상한 소리 난다. 밥 먹을 때 열 카메라를 해야 애들이 다 모여 있는 게 보이기 때문에. 어, 한 마리가 색이 이상합니다. 얘도 색이 이상하네요. 42, 38. 걸을 때 소리 귀여워. 나 세 마리인 것 같은데. 토하는 것 같지 않아? 너 스캔했나? 스캔했네. 스캔 안 한 애 있나? 얘도 스캔했고. 다 했나? 다 한 것 같은데? 오케이. 너도 했니? 한 마리를 안 한 것 같은데? 아니, 얘 다 했네. 오케이. 한번 보자. 스캔 다 했는지. 두 마리. 아, 맞네. 스캔 다 했네. 그러면 똥을 풀어 가봅시다. 밥을 다 먹은 것 같으니까. 아, 간 김에 두 개 다 들고 가자. 똥부터 치워. 하나. 다들 어디에 똥을 싸놓은 거니? 어디에 싸놓은 거야? 하나. 뭐야, 똥을 한 마리밖에 안 쌌어? 다섯. 먹고 바로 싸는 것도 아닌가 보네. 좀 기다리자. 마지막에 하고 혈액 채취 들고. 됐고. 됐고. 오케이. 그 다음에 너 됐고. 이렇게 됐고. 로키 너 했나? 됐고. 허, 얘도 이상하네. 소리가 비정상적이네. 보자, 다 했나? 두 마리. 그니까 전체적으로 비정상적인 애들. 잠깐만. 그 다음에 이거를 여기다 놓고 똥 푸는 거랑 혈액 채취부터 하면 될 것 같아. 혈액 채취는 그냥이 안 되나? 어떻게 하는 거지? 어, 됐다. 아이고 예쁘다. 아이고 예쁘다. 오, 쓰다듬는 거대. 오, 근데 혈액 채취는 어떻게 하지? 쓰다듬기는 되는데. 안 돼, 안 돼. 혈액 채취는 어떻게 해야 하는 거지? 진짜 진정제를 놔야 되는 건가?
얘들아 똥 좀 싸줄래? 얘들아 똥 좀 싸봐. 나 여기 다시 오고 싶지 않은데. 똥 좀 싸봐 얘들아. 너네 다 변비야? 왜 이렇게 애들이 배변 활동을 안 해? 왜 배변 활동을 아무도 안 하는 거지? 정확한 병명을 알아야 치료를 하지 얘들아. 얘들아 아니 진짜 혈액 채취는 진정제를 놔야 되는 건가? 그래야 가능한 건가? 아까 걔도 주사를 마치고 난 뒤에 됐는데? 어떻게 하지? 혈액 분석을 위해 제출하세요. 동물들을 치료하세요. 뭔가 혈액은 따로 채취를 안 했는데 일단 돌아가자. 갔다 오면은 똥을 싸고 있겠지. 설명이란 게 없으니까 뭐 할 건 드럽게 많네. 계속 왔다 갔다 해야 되는 거잖아. 일단 가자. 뭐지? 어떻게 하는 거지? 똥은 일단 한 마리밖에 안 싸가지고. 으유, 근데 소리 좀 별로야. 푸시시시시시. 소리 되게 별로야. 어, 전체적으로 안 좋은데? 증상이 보니까 네 개 다 있는 건 흑사병인데 설마 처음부터 흑사병이 나올라나? 수면을 유도함. 이건 아닐 것 같은데? 이건 계속 기증하기밖에 안 되는데? 병을 따로 맞아 맞다. 병이 필요하다 그랬던 것 같은데? 아니가 그건 약병인가? 혈액병을 따로 만드나? 여긴 지금 엑스표시에 떠있고 주방.. 아 이건 주방이고. 혈액 관련을 진짜 모르겠네? 설명이 따로 없어서? 어떻게 하는 거지? 혈액 채취하는 법까진 알려주지. 안 돼요. 지금 약을 신중하게 써야 한다고요. 진정제를 한번 써요. 그럼 여섯 마리씩을 다 써야 되는데 얘네들은 다 어떻게 된 거지? 그래, 뭐 진정제 한 번만 해볼까요? 하나만 일단 만들어보자. 한 마리한테 한번 쏴보지 뭐. 아니 이거 피는 어떻게 뽑는지 정도가. 잠깐만, 지금 문제 있는 애한테 한번 쏴보자. 누구냐? 두 마리. 아 오케이. 두 마리한테 가서 총 한번 쏴보자. 그리고 혈액주사기 일단 들고. 일단 당장이고 나부터 치료해야 될 것 같은데 동물 봐도 되는 거야 이거? 맞았는데? 주사 맞은 자국까지 있는데?
간다. 아, 아, 방법이 이거구나. 아, 이래야 돼? 오케이. 그러면은 그런가 봐요. 녹색으로 뜰 때 채취가 가능한가 봐요. 얘네들 다 지금 움직이고. 아, 아까 걔네들은 서 있을 때가 있어서 그렇구나. 끊임없이 돌아다니네. 오, 그러네. 진정제를 놓지 않아도 가능은 하네요. 오케이, 오케이. 때를 기다려야 되는 거잖아. 그것도 좀. 자. 오케이. 그래도 다들 한 번씩 기다려주네. 아이, 착하다. 아, 착하다. 한번 하고 이제 쓰다듬어주고 그래야 되는데. 아, 아이고, 쓰다듬기 먼저 해버렸네. 아이, 착하다. 아이, 착하다. 아이, 귀여워. 어. 천천히 쫓아가자. 너 하자. 오케이. 총을 들이밀다니. 건강을 위해서. 이게 다 건강을 위해서 그러는 거야. 잠깐, 얘가 지금 누구누구 안 했지? 두 마리 안 한 것 같은데? 누구지? 아이고, 누군지를 봐야 되는데? 너무 두서없이 해가지고? 한번 뽑은 애는 안 뽑히고 막 그런 것 같진 않은데? 뽑은 애는 또 뽑는 건가? 나 얘 뽑았던 것 같은데 아닌가? 어, 얜 자고. 어, 잔다. 깨워버렸네. 아, 미안, 자고 있는데. 너 뽑았니? 아니, 그러면 허브에 갔다 와야 돼가지고. 얘만 뽑으면 될 것 같은데? 아니야, 얘 뽑았던 것 같은데? 코코 했고. 아, 얘다, 얘. 얘 안 했던 것 같아. 스탑! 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 멈춰! 스탑! 좀만 기다려. 좀만 기다려. 한번 멈춰줄래? 어, 됐다. 오케이. 다 뽑은 것 같아요, 그러면. 가자. 어, 다 뽑았을 거야, 아마. 아, 똥을 안 봤네? 잠깐만. 아니야, 일단 총을 갖고 왔으니까. 아, 한 번에 다 들어가나 보다. 오케이. 보자. 아, 한 명 안 뽑았네. 아, 한 마리 안 뽑았어.
아 이게 뭐 고치는 시간이 늦어지면 나오는 건가? 뭐 그럴 수도 있어요. 그래서 그런 거 아닐까? 여기까지 들어오는 건가? 펭귄 괜찮아? 심지어 이름도 멋있게 만들어놨어. 인사니암 글라시에 포스트. 일로와 일로와 일로와. 너 날아다니지. 일로와. 난 내 안전지대에 있을 거야. 일로와. 안 돼! 안 돼! 우리 펭귄 한 마리 죽었어! 어떡해. 빵. 어! 아! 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 씨, 미친! 아, 뭐야, 씨! 아 뭐야 이씨. 오 잡혔어. 어 우리 펭귄 잠깐만 한 마리 죽은 거야? 안돼. 잠깐만 뭐 둥지가 있는 거야? 뭐야. 됐나? 됐다. 어 어떡해. 어 이게 뭐지? 오 이게 뭐야? 이게 기생충인가? 잠깐만 이거 어떻게 가져가지 저건? 똥 푸는 걸로 가져가나? 이건가? 어 근데 아까 그 고릴라 시체에서는 뭐 고릴라는 시체 자체를 못 봤는데? 맞네. 어, 어떡해. 우리 코코 죽었어. 우리 코코 어떡해. 이거 시체 처리 어떻게 하지? 어, 우리 코코 죽었어. 어떡해. 어떻게 해야 될까? 우리 코코 죽었어. 그니까. 고릴라 기지 한번 가봐야겠는데? 오, 이 기생충은 어디다 놓는 거지, 근데? 여긴 아니네요? 문이 안 열리는데? 에? 왜 문이 닫혀있죠? 뭐야? 이걸 딴 데로 갖고 가야 되나? 문이 닫혀있어. 우리 코코 건강했는데. 문 표시가 있다고? 어두워서 안 보여. 어 여기 있다. 이거 뭐야 이거. 여기도 문이 있네. 어 어두워. 어 너무 어두워. 뭐 아무것도 안 보이는데요 나는. 이거 뭐 하는 데야? 내게 뭔가 이상한 일이 일어나고 있어. 생고기를 먹고 싶다는 강렬한 충동이. 내 손이 저절로 고기 한 조각을 잡았고 거의 씹지도 않고 집어삼켜버렸어. 식인종이 되는 건가? 아니 여기 문이 안 열려. 아 이거 여기다 넣자. 아 기생충도 여기다 넣을 수 있나 근데? 일단 넣어볼까요? 오! 아! 벌레 잡는 데가 이쪽이구나. 오! 잠깐만 그럼 고릴라 거기로 다시 가봐야겠는데? 시체가 어딨지? 아 그거보다 우리 미스티. 아 근데 저거 시체 처리 어떻게 해야 되냐? 펭귄 저거 죽은 채로 그대로 두는 건가?
와씨. 어떡해. 아니 죽일 생각은 없었는데. 이렇게 빨리 죽일지 몰랐네. 고릴라는 멀쩡히 잘만 다니더만. 이스티 좀 멈춰줄래? 시체를 따로 치우는 건 아닌가 봐. 스탑! 너만 하고 돌아갈게. 너만 하고 돌아갈게. 멈춰줄래? 지금 다른 애들이 놀랐어. 지금 한 번씩 쓰다듬어 줄까? 멈추지 않으면 쓰다듬어 주기도 안 되네. 이래서 진정제를 놔야 되는 건가 봐. 계속 움직여서. 지금 애들이 많이 놀랐어. 시체 옆에서 놀라고 있어. 이거 어떻게 해. 미스티 좀 멈춰봐. 너의 혈액을 가져가야 한다고. 좀 멈춰봐. 자러 간다. 오케이, 자러 갔다. 잠깐 주사 좀. 따끔. 아파요. 오케이, 됐다. 됐다. 이러면 다 된 거지? 아, 이건 넣어야 되고. 아니 근데 애들이 왜 똥을 안 싸지? 바닥에 없죠? 그런가? 변비인가? 변비도 있나? 여기? 오, 슬퍼해. 이이. 시체 위에서 슬퍼하고 있어. 오, 흙인가? 시체 위에서 슬퍼하고 있어. 잠깐 이것만 넣고. 됐고, 그 다음에 한 번만 다시 들고 가볼게요. 아, 변비 있는지만 보고 갈까? 변비가 있나? 없는 것 같은데? 일단 문제 있는 친구 거 만들어야지. 인플루엔자? 내 인플루엔자 약이랑 두 개. 얘가 인플루엔자고. 뇌수막염? 뇌수막염이랑 인플루엔자 약. 세 개가 인플루엔자고 두 개가 뇌수막염. 인플루엔자 약 하나랑 뇌수막, 와, 세 개나 들어가네. 뇌수막염 하나랑 인플루엔자 뇌수막염. 미스티 뇌수막염 아닐 수도 있어. 근데 아닐 수도 있는 게 애들이 똥을 안 싸가지고. 일단 이렇게 들고 가자. 일단 이거를 세 개짜리를 한 번 더 확인하고 갈게요. 오케이. 오케이, 치료 완료. 바로 완치. 그 다음에 이스티한테.
자고 있다. 아닌가 봐. 바로 안 낳는 거 보니까. 이거 애들이 똥 쌀 때까지 기다려야 되네. 바로 치료를 또 못하네. 어? 토해 토해! 토한다. 어, 그러면 얘도 똑같은 거 아니야? 혈액에 문제 없으면은 얘 지금 저것도 안 들으는 거면 똑같이 인플루엔자 약 가져와야 되네. 이거 세계 문제인 거잖아 지금. 오케이. 이렇게 알아내는 건가 보다 이 게임. 의외로 약을 허투루 쓰게 만드는 것도 해놨네. 똥에도 문제가 있는 거잖아 그러면. 이렇게 이렇게 문제인 거잖아. 이스테한테 한 방 넣어주면 되지. 이 동물원은 에버랜드급이 아니라서. 오케이 됐다. 맞네 이거네. 오케이 치료 완료. 아이고 우리에서 나가게 해야 돼. 아 저거 시체는 그냥 두는 거겠지? 네 축하합니다. 네 고마워요. 네 고마워요. 저 우리에서 나가야 돼요. 화면 좀 보여주세요. 알겠어요. 알겠다고요. 우리 문을 닫아야 될 거 아니에요 선생님. 이거 뭐야. 아 구출하세요. 한 마리를 구출 못했어. 구출을 못했어 애초에. 어? 다 했는데? 뭐가 문제야? 근데 시체 처리하는 거 있을 것 같은데? 버그인가? 왜 안 되지? 왜 안 된.. 어? 전화 왔다. 뭐지? Night Zookeeper, Paul Connolly. Hey, Paul. This is Mrs. Summers. Did you find anything? Miss Summers, I'm afraid I couldn't find out anything about your husband. I just know that something strange is happening here. And perhaps your husband didn't tell you much. In any case, he's definitely not here. That's all I know. What? Paul, what do you mean? I'm sorry, ma'am, but I can't tell you more. I don't have the right. I'm sorry. 걱정하지 않으셔도 됩니다. 다시 한번 사과드립니다. We'll be back in the morning, and you're worrying for nothing. I apologize again, Miss Summers. 가려져 있는 건 제가 읽어드릴게요. 전화를 바꿔야 되나? 그니까. 아 이거 일단 돌아갈게요. 안 되네. 왜지? 이거 문을 닫아야 되는데 문이 안 닫히네. 오! 와 토하는. 어 나 손 어떡해 이거. 와 이거 손 어떡해 이거. 저 우리 문 안 닫고는 출발 못하는 거 아니야? 우리 문은 닫아줘야지. 다시 한번. 버그인 것 같은데 일단은 그냥 갈게요. 지금 문이 안 닫히네 이거. 아! 아 이거 문 뜯어져 있었구나. 어 난 고장난지도 몰래. 그 고장난지도 몰랐네. 아까 그 괴물이 뜯은 거였구나. 그걸 이제 봤네. 문이 왜 안 닫히나 했네. 문이 없는 거였어. 안 닫히는 게 아니라. 일단 고릴라 있는데 다시 가봐야 되겠다. 고릴라 죽은 곳에 일단 시체가 있었나? 시체를 못 본 것 같은데. 거기 기생충 좀 빨아들이고 와야 돼서.
얘네들 밥을 계속 줘야 되는 건가? 아니면 한 턴 끝나면은 또 안 가도 되는 건가? 모르겠네. 아, 아니구나. 한 턴 끝나면 끝난 건가 봐. 아, 여기 있다. 와, 여긴 두 마리나 있었어? 어, 야, 빨아들... 아, 설마 이거 한 마리에 하나씩밖에 안 되는 건가? 두 마리 빨아들이는 게 안 돼? 아, 그럼 일단... 오, 렉 걸려. 오, 뭐야, 뭐야. 일단 갔다 와야겠다. 한 마리씩밖에 안 되나 봐요. 어, 근데 만약 이걸 발견을 했다면 이게 이렇게 죽일 수 있는 기생충이라면 나도 변신하기 전에 어떻게 할 수 있는 방법이 있지 않을까? 두 마리 나올 거면은 그거 하게 해주지. 맞네. 한 마리밖에 못 하나 봐요. 어? 그럼 또 혹시 모르니까 다른 우리도 한번 가봐야겠다. 지금 얘네 둘만 지금 괴물이 나왔잖아요. 다른 애들한테서는 안 나오려나? 가능성이 있는데? 일단 고릴라 애들은 지금 문제 없는 거 확인했고 왈라비한테 가자. 이게 뭔가 치료가 살짝 늦어지면 그런 게 튀나오나? 뭔가 약간 변신하는 모양 같은 거 보여주면 좋겠는데 그런 것도 안 보여주고. 바로 진행이 되니까 좀 이게 뭔가 쉽네요. 다 건강하니? 걱정돼서 왔어. 다 안에 있나? 다 건강하군. 다 매우 건강해. 내 말이 다. 다시 돌아가자. 허브로 돌아가면 또 일이 있을 것 같아요. 진행이 될 것 같거든요. 기린도 안 봐도 되겠다. 왈라비도 이런 느낌으로 있으면 기린 안 봐도 될 것 같고. 허브로 돌아가자. 죽였다고 뭐라 하는 거 아니야? 그걸 죽여! 하지만 죽여야 할 건 죽여야 하니까. 어, 도착. 기자는 어떻게 됐지? 아직도 몸 부시고 있나? 어, 포기했는데. Why do you need an axe? If you could see yourself, you wouldn't ask. And also, 갑자기 번역이 안 되는데. Want to freshen up? I guess I should. 뭐야? 어, 닫았어. Hey Sarah. Sorry, Paul. You can mutate at any moment now, and I want to live. Stay here for a while. Bitch, I saved you. 난 널 구해줬다고. 뭐한 짓이야? 감금 엔딩이야? Paul, it's morning. Where are you, my friend? It's time to check. 어디 갔니, Paul? Your probation. This is strange. 뭐야? 저 미친 여자!
뭐야, 끝난 거야? 폴은 사라의 조사를 도와주지 않았다. 급속한 변이에 두려움을 느낀 사라는 그를 욕실에 가두었다. 그의 애원에도 불구하고 결코 돌아오지 않았다. 에? 알렉산더 다간, 주코시스의 각본가이자 우리의 소중한 친구를 추억하며. 어? 아, 이분이 돌아가셨나 보다. 그 할아버지랑 닮았는데? 아, 돌아가셨나 보네. 아... 야, 이거 좀 애매한데? 뭐야, 엔딩 이렇게 했다. 기껏 살려줬더니 감금 엔딩 당했어. 기껏 구해줬더니 이걸 감금을 해? 어, 이번엔 코끼리까지 가능하대. 코끼리까지 가능하네. 아, 이거 한 번이라도 물리면 안 되는 것 같아. 보니까 한 번만 더 해봅시다. 이거 한 번만 더 해볼게요. 짧은 것도 있긴 하지만 이거 한 번만 더 해볼까? 코끼리까지 껴서 한 번 더 해보자. 좀 짧아가지고 한 번 더 해도 될 듯. 새로운 접근 권한이 추가됐대. 기린 구역, 코끼리 구역까지. 여기서부터 다시 하는 거야? Paul, you entered here who knows how long ago. You're not answering calls. I'm worried. Lily, sweetheart. 일단 sorry. 야, 고기 안 주는 것부터 하면 안 돼? Everything's okay. They put me on probation. 아, 내 코끼리 조금 무서울지도. You should just go home. I'll be back in the morning and tell you everything. Paul, but I saw them lock you up. It's not normal. Yeah, it's just protocol here. They took away my phone and made me sign an NDA. 지금 이거 얼마나 했지? Feed and treat the animals. Oh, 두 시간 했나? There's plenty of meat here. I want my girls to finally eat normal food. I'll be right back. 두 시간 좀 넘은 것 같긴 하네. 고기 주는 거는 일단 선택인가 보다. 느낌표 뜨는 거 보면 고기 주는 거 선택인 것 같은데? 생각보다 약이 막 모자란 건 아니니까 그래도 눈에 보이는 건 다 수집하는데. 안 보이네. 아내한테 고기를 주지 말고 아내한테 고기 주는 게 영향이 좀 있을 수도 있어. 근데 저 여자 갈진 않겠습니다. 그래도 인간적으로 저 여자분을 갈진 않을 건데 내가 괴물한테 안 물리는 조건 하에 한번 해보자. 이번엔 괴물한테 안 물려도 되잖아. 이거 생각보다 많이 안 쓰는데. 아니 근데 코끼리 있으니까 이런 건 다 갖고 가야겠다. 이거랑 펭귄들도 봐야 되니까 펭귄 주고. 고기는 일단 두자. 아 고기는 일단 두자. 내가 원하는 느낌으로 가려면 괴물은 죽이고 저 여자 살리고 내가 일단 한 번도 안 물리는 걸 해보고 싶거든요. 오케이. 그리고 저 기생충을 넣었을 때 효과가 뭔지 모르겠네. 뭔가 마무리가 너무 허술해. 결론은 뭐 기생충을 어떻게 했다 뭐 기생충을 조사했다 뭐 이런 것도 없고 엔딩이 뭐 이런지 참. 아 이거 밑에지. 오 그냥은 아무것도 없구나. 시작할 땐 별게 없네요. 그런가 봐요. 물리면 변화하는 게 빨라지는 것 같기도 해. 가자. 코끼리 먼저 가볼까? 코끼리 먼저 가보자 이참에. 코끼리. 어 고릴라가 없어지고 코끼리가 생겼어. 코끼리. 코끼리는 밥을 엄청 먹겠지?
1이든 굳이 안 자르고 줘도 되는 거 아니야? 6.5, 4.5. 이러면 2.5를 걸러낸다고 생각하고. 자, 9kg잖아. 그러면 일단 하나, 둘, 셋, 넷, 다섯, 여섯. 잠깐 다시 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟이라고 생각하면 여기서 하나, 둘 하고 살짝 컷. 마이너스만 아니어라. 아, 0.4. 오케이, 오케이. 0.4. 괜찮아요. 자, 다음. 4.5면 뭐 절반이네. 그냥 절반이네. 0.1. 오케이. 0.1. 아, 좀 아쉬운데 0.1. 오케이. 아, 이거 밥은 좋다. 밥은 좋아요. 하자. 코끼리는 몇 마리 있으려나? 한 두 마리? 코끼리는 두 마리 정도 있을까? 여기서 전화가 오네? 문이 어디야? 이게 어디냐? 어디로 들어가야 되니? 아, 여기 있다. Night zookeeper, Paul Connolly. Oh, thank God, finally. 아, 여기 전화는 똑같다. I've been trying to reach my husband all day. He's a scientist, Clarence J. Summers. People usually call him CJ. I'm sorry, ma'am. I'm here alone. Please check for me. He should be in the lab. Is there a lab here? Oh, I understand. You're new. Then one last request. Look in his locker in the break room. Code 1768. 와, 근데 This doesn't feel right. Paul, I'm begging you. CJ needs to take his medication regularly. I just want to make sure he has them with him. Just open the locker. That's all. I'll call back. 와, 근데 코끼리가 괴물되면 많이 무섭긴 하겠다. 라디오가 있네. 코끼리는 덩치도 커서 괴물되면은 그거 저 주사바늘로 이길 수가 있나? 보자. 뭔가가 나를 그 변이체 쪽으로 끌고 있어. 이게 뭐야? 그걸 향해 가고 싶어. 마치 거기 있어야만 할 것 같은 느낌이야. 그리고 일단 처음에 모체가 어쩌고저쩌고 하더니 모체에 대한 떡밥은 하나도 없어. 무슨 게임이 이래. 뭐 결국에는 모체랑 싸워서 뭘 한다던가 뭐 이런 게 있어야 되는데 밥만 주다 끝났어. 이게 뭐야? 다 회차를 꼭 해야 되는 게임인 건가? 세 마리네. 무조건 다 회차 게임인가 봐. 안녕. 오, 너네 너무 크다, 야. 밥. 오, 그렇게 뛰어오면은 죽어요. 사육사 죽어요. 오. 밥그릇, 아, 여기 있다. 근데 세 마리 먹는 것 치곤 양이, 오! 세 마리 먹는 것 치곤 양이 적네. 줄 서 있네. 오, 착한 친구들. 줄 서 있네. 줄 서 있어. 돌아가면서 먹으려고. 순서가 있나 보네. 근데 소리가 이상한데? 싸우는 거 아니지? 라자 그래도 괜찮고 코끼리들은 그래도 괜찮네. 온도는 괜찮네. 오케이. 일단 온도에서의 문제는 없고 소리를 들으러 가자.
뭐 소리 괜찮은 것 같고. 어, 바로 똥 쌌어. 소리를 지르더니 똥을 쌌네. 어디 갔어? 여기도 똥 쌌네, 두 개. 어, 좀 높은데? 어, 어떻게 코끼리 소리가 사자 소리가 나지? 코끼리한테서 사자 소리 들리지 않으세요? 기분이 안 좋은가 봐. 두 개. 아까 하나 어디 있지? 세 개 봤는데? 하나 어디 갔지? 지금 나 두 개 한 거지? 하나 어디 있지? 하나 본 거 같았는데? 아닌가? 두 마리만 쌌나? 오오오. 오, 토한다. 아, 여기 있다. 토한다, 토한다. 속이 안 좋네, 속이 안 좋아. 일단 한 마리가 병이 있어요, 병. 아니, 아니야. 내려놓고 이제 혈액을 채취를 천천히 다가가서 일단 저 안에 있는 친구부터. 는 나왔네? 자, 우리 가만히 서 있어 볼까? 그렇지. 어? 엉덩이에다 주사 넣네. 엉덩이 뽕! 그렇지. 카빈을 일단 끝. 라자랑 바보만. 어. 자, 라자도 주사. 야, 근데 이 사육사는 솔직히 이 정도면. 아니, 동물을 사육장에 넣지도 않고 진정제도 없이 이렇게 혈액을 채취할 수 있는 사람은 이 사람밖에 없을 거야. 전 세계에. 동물을 무서워하지 않는 사육사. 뽕. 오케이. 채취 끝. 나이스, 나이스. 다 된 거 같죠? 소리도 그렇고 열감지까지 다 했으니까. 아, 좀만 기다려. 그냥 속이 불편한 정도일 것 같아. 갔다 올게. 별로 큰 문제는 아닌 것 같아. 호랑이 사육.. 아, 쓰레빠로 때리는요? 아, 어릴 때부터 키우면 그럴 수 있지 않을까요? 보면 악어도 어릴 때부터 키우면은 악어도 생각보다 달려들지 않는다던데. 완전 악어도 그러는 게 신기한 건데. 악어, 악어는 삽 만들고 있으면 삽으로 막 몇 번 혼내준 기억이 있으면은 그거 보고 도망가던데. 아, 그렇구만. 우리 배만 좀 안 좋구나. 위장염을 일으킨 로타바이러스. 이게 로타바이러스? 로타바이러스 라고 따로 써져 있는 게 있을 것 같은데. 아, 여기 있다. 로타바이러스. 이것만 주사하면 되겠다. 이것만 하고 가죠? 일본만 하고 거기 가서 약 받아와가지고. 어! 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 왔다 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 왔다
왔다 왔다 왔다. 코끼리 왜 아니야. 야, 위장약 하나 지금 안 먹였다고 이걸 지금 화를 내는 거야? 어, 약을 받아야 되고. 잠깐만, 그래도 세 개 만들 약은 있네. 아, 이거 약 아깝네. 하나 약 버렸잖아. 씨. 아, 이거 로타케어 잠깐만. 아, 이거 약 줘야 되는데. 이거 아, 안 돼. 사라졌다. 잠깐만. 누가 변신했냐? 일단 바보한테 로타케어 하나 놓을 수 있을까? 아, 지금 이거 이미 장전을 해가지고. 이 뭐야 저게 징그러워. 아씨. 아, 가까이 가야지 아는데. 오우 쉣. 어. 오, 반응 빠른 거 보소. 이거 약 교체가 안 돼서. 매크로파. 아, 코끼리들 일로 오면 안 돼. 너니? 널까? 안 돼! 안 돼! 안 돼! 안 돼! 안 돼! 안 돼! 코끼리 하나 죽는다. 잠깐만, 죽었다. 안 돼, 안 돼. 살렸다? 살렸나? 아, 구출 실패. 아, 뭐 한 마리 죽었어? 죽은 건가? 어, 방어도 있어? 아니, 이런 미친. 방금 방어 뭐지? 어? 아, 얼굴에 넣으면 안 되는구나. 아, 젠장. 한 마리 죽었어. 얼굴에다 쏘면 안 되네, 쟤는 또. 약이 없는데? 조졌는데? 야, 잠깐, 그 한 마리 죽게 생겼는데? 야, 이거 다시 하자. 이거 다시 하자. 야, 이거 다시 하자. 야, 이거 처음부터 조졌어. 아, 나 얼굴은 안 되는 줄 몰랐지. 이거 다시 하자, 다시. 다시. 다시 하자, 이거. 아, 이건 다시 합시다, 다시. 야, 이건 아니지. 아, 내 코끼리 죽일 수 없어. 안 돼. 내 코끼리 절대 못 죽여. 안 돼. 원하는 엔딩을 보고 싶었는데. 와, 근데 갑자기 튀어나와서 깜짝깜짝 놀랐네. 설마 저거 이 게임 저렇게 튀어나오는 걸로 공포게임이라고. 뭐 괴물은 열심히 만든 것 같긴 한데. 그런 건 아니겠지? 아니, 다 잘 만들어 놓고. 어, 이건 뭐야? 아, 일단 생체 인식이 안 되는 게 내가 괴물이라서 이런 데가 안 열리나 보다. 결국에는 나도 뭔가 치료제를 맞는 엔딩을 있을 것 같은데. 분명히 치료제 엔딩이 있을 것 같거든? 이거 세 개 물고기 한 덩이. 오케이, 가자. 아, 근데 아내한테 고기 안 주면은 저거 안 주는 거 아니야? 약물 안 주는 거 아니야? 왜냐면은 저 소포 들어오는 구멍 자체가 시간이 지나야 뭐 오는 것도 아닌 것 같은데. 일단은 진행을 다시 할게요. 아, 출발. 하마도 솔직히 보고 싶은데. 여러분 그거 알아요? 태국 동물원에 요즘 푸바오만큼 인기 많은 피그미 하마 있는 거? 이름이 뭔지 알아? 무댕이야, 무댕. 무댕임 이름이. 근데 이름이 무슨 뭐뭐 닭고기인가? 무댕 뜻이 뭐에 덥 뭐지? 그 뭔 닭고기? 뭐 음식 이름이었어. 뭐뭐에 절여진 닭고기인가? 뭐 그 뜻이 그런 거래. 네.
요즘 인기 많더라고요, 그 하마. 일단 코끼리. 아, 이거 다시 해야 되겠네. 아, 나름 잘했는데. 아, 다시 재자. 자. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 여기서 하나, 둘, 점, 오. 어허! 0.1. 똑같이 0. 오케이, 오케이. 0.1. 자. 이제는 아주 도가 텄어, 도가 텄어. 아, 똑같이 0.1. 아, 까비, 까비. 까비. 까비다, 까비. 완전 까비. 어, 그래도 나름 잘 맞추는데? 똑같이 아픈진 모르겠지만 일단 가보죠. 병명이 똑같이 유지가 되나? 그것도 궁금하네. 새로 시작하면은 아픈 데가 다른 데가 있는지. 또 전화를 받아줘야겠죠? 나이트 Zookeeper, Paul Connolly. Oh, thank God. Finally. Please don't hang up. 그 하마가 되게 신경질적이야. 맨날 화나 있어. 사육사한테. People usually call him CJ. I'm sorry, ma'am. I'm here alone. Please check for me. He should be in the lab. Is there a lab here? Oh, I understand. You're new. Then one last request. Look in his locker in the break room. Code 1768. 1768. Ma'am, this doesn't feel right. Paul, I'm begging you. CJ needs to take his medication regularly. I just want to make sure he has them with him. Just open the locker. That's all. I'll call back. 뭔가 게임이 약간 스토리가 정리가 안 된 상태로 게임을 낸 것 같은 느낌도 든단 말이지. 그렇지 않아요? 뭔가 가진 의문만 잔뜩 남기고 출시한 듯한 느낌이랄까? 엔딩은 그냥 최소 다섯 개만 해도 되는데. 아니, 최대 다섯 개만 해도 되는 걸. 그래, 얘들아, 얘들아. 어, 처음 보지? 어, 나도 너네 처음 봐. 맛있게 먹어. 이거 약간 시간 제한 같은 게 있는 거 있나 봐. 이거 두고. 밥 먹을 때 열재고. 오! 오! 이거 봐, 이거 다르네. 동물 두 마리가 열이 나네. 너도 스캔 됐지? 아, 너 스캔 안 됐어? 아, 스캔 됐네. 세 마리 다 됐다. 뭐야, 아까랑 다르네. 똥을 지금. 됐고. 하나. 둘. 셋. 오, 한 번에 같이 쌓았어, 게이지. 맞아, 됐고. 한 마리 더 어딨어? 했고. 어, 한 마리 더 어디 갔어? 에? 어디 갔어? 에? 어디 갔어? 에? 어디 갔어? 버그? 한 마리 어디 갔어? 아, 여기 자고 있네.
아닌데? 어? 한 마리 어디 갔어? 아유 자고 있네. 아 어두워서 안 보였다 야. 헉, 많이 아프네. 잠깐만. 어, 너무 어두워서 안 보였어. 그늘 져서 안 보였네요. 이건 뭘까? 이 UV 손전등은 뭐지? 이 UV 손전등은 뭔지 모르겠네. 어, 머리를 흔들면서 춤을 추는데? 기분이 좋은가 봐. 주산방. 좀 코끼리 쓰다듬기가 되네. 쓰다듬어 볼까? 아이 착하다. 아이 착하다. 야 이게 되네. 싸드면 뭐가 달라지나? 그냥 넣은 기능 같기도 하고. 일단 두 마리 됐고. 카비? 카비를 안 했나? 모르니까 바보 한 번만 더 할까? 라주 했는데? 라자 했는데? 둘 다? 라자 하고 다 한 것 같은데? 안 했나? 일단 가자. 어, 이 두 마리가 많이 안 좋아. 가자. 이거 참... 이거 좀 넣고, 자, 똥 먼저 넣고. 으쌰. 혈액 넣고. 베테랑이다, 베테랑이야, 이제. 어, 똑같네. 폐혈증. 둘 다 폐혈증이야. 폐혈증, 폐혈증. 아, 있다. 와, 약물. 큰일인데? 이거 고기를 주고 올까? 나 이거 느낌이 쎄한데? 이러면은 그걸 못 만들거든? 이거 이러면 못 만들기 때문에 약물을 보급받으려면 잠깐만 일단 갔다 오자. 어, 이미 보냈대. 갖고 오자. 써져 있네. 갖고 와. 보냈대, 보냈대. 고기 주는 거 넘어갔나봐. 오케이. 여긴 없었지? 그럼 다시 돌아가. 이러면 만들 수 있죠.
다시 코끼리한테. 아니 그래픽도 괜찮은데, 그래픽은 참 괜찮은데 어쩌다 스토리를 그렇게 만들었을까. 혹시 모르니까 이렇게 두고. 두 마리한테 주면 되는 거잖아? 와, 나와불었네. 나와불었네. 잠깐만. 나와불었어. 어우, 깜짝이야. 아, 죽어갈 걸. 카비랑 바보. 아, 오케이. 일단 찍어야겠다. 미친, 뭐 하는 짓이야! 안 돼! 안 돼, 미친, 뭐 하는 짓이야! 이 새끼야, 죽여버렸네. 진짜. 근데 코끼리 한 마리가 없어졌어, 버그로. 약을 먼저 하면 죽는 건가? 아닌데, 그냥 달려드는 것 같은데요, 내가 봤을 때? 그냥 가까이 오면 죽이는 것 같은데? 쏘기 전부터 달려들고 있었기 때문에. 아, 시셉티큐. 아, 잠깐만. 지금 방금 그 약 이름이 뭐지? 기다려봐. 내가 지금 두 방 다 쓴 건가? 치사주사인데? 아이씨. 일단 어차피 한 마리 죽었으니까 그냥 일단 쏘고. 이거 일단 쏘고. 그러니까 지금 살아있는 애가 누군지 모르겠지만 일단 쏘고. 일단 쏘고. 어딨어 이 새끼. 엉덩이 한 방. 오, 저게 뭐야. 오, 징그러. 오, 아, 이런. 다 죽인다. 와, 다 죽여버렸는데. 오씨. 아, 일단 일단 할게요. 와, 얘 죽이는 속도가 너무 빨라. 아이씨. 됐나? 아, 아직 하나 남았지? 와, 죽이는 속도가 너무 빠른데? 한, 하나만 더 만들어야 돼. 아, 저게 그건가? 제가 보기에는 약간 무슨 이상한 물집 같이 생겼는데 저게 갑옷인가? 안 됐다. 그러네. 돌갑옷이네. 오, 잠깐만. 그러면 어떻게 쏘라는 거야? 오. 뭐 어떻게 쏴야 되지? 슥. 아니, 나오면은 저렇게 인식하는데 어떻게 쏴? 야, 야, 이거 어떻게 해야 돼? 슥. 안 되는데요, 엉덩이도? 그냥 온몸이 다 저런데? 지금 이럴 때 얼굴에다 쏴야 되나? 아닌데, 아까 얼굴에도 안 맞았는데? 뭐지? 뭐야, 이거 어떻게 해야 되는 거야?
약만 쓰게 생겼네. 얘는 고기 줘야 되나? 고기 아직 한 팩 남았는데 갖고 와볼까? 고기를 어떻게 주지? 쟨 나를 물어 뜯을 것 같은데 쟤 고기 어떻게 주냐? 아니야, 일단 한번 다시 도전. 아니 그래도 죽일 수 있는 건 있을 거 아니야, 패턴이. 다른 애들은 죽일 수 있는데 얘만 못 죽이는 것도 말이 안 되는데. 어, 코끼리 한 마리 살아있어. 어디 있었냐 너? 아까 버그로 안 보이더니. 야야야야! 야야야야! 어, 주사 죽을 수 있어. 뭐야 이거. 내가 바닥에 떨궜구나. 아 죽었어. 그나마 살아있던 것도 죽어버렸네. 이러고 있을 때 쏴야 되는구나. 와 말이 안 되는데. 오 마이 갓. 죽여야 죽인다기보단 제가 엉덩이를 깔고 앉는 타임이 있나봐요. 이거 이제 애들 키울 수도 없네. 아니 이게 뭐야 도대체. 살릴 수 없는 거야 코끼리? Night zookeeper, Paul Connolly. I'm sorry, ma'am. I haven't had a chance to look around yet. What's with the ma'am? Oh, nothing. A woman called. Looking for someone named CJ. Searching for her husband. That bitch again. Although CJ's no saint either. Always hanging around some girls, lying to his wife that he's in the lab. And we don't even have labs here. Anyway, forget it. Why am I calling you? There'll be a food delivery soon, and you need to grind some fresh meat. Got it? Yes, sir. Excellent. I'll call you later. 근데 그거 알아? 이 동물원을 망하게 하는 방법. 망하게 하는 방법은 이제 모든 동물을 다 없애버리면. 이런 나쁜 동물원은 망하지 않을까. 부서져서 안 되고. 아, 주사 두 개나 있는데 이건 교체도 못 하네. 바닥에다 이렇게. 교체도 못 하니까 혹시 필요할 수도 있으니까 여기다가 바닥에 버려야지. 이건 뭐 어떡해. 교체가 되나? 안 되네. 교체 자체가 안 되네. 여기에 있지도 않네. 그럼 그냥 버려야 돼 이거. 촉? 이거 이제 버려야 되는 거야. 손해봤어. 근데 저 여자도 주사 맞았다 그러지 않았나? Damn. I mean, night zookeeper Paul Connolly. Don't worry, Paul. It's me again. How's it going? Do you need any explanations? Oh, I definitely do. I thought you had beef or I don't know, lamb in the fridge. And there. And there's a long-neck pig. You see, Paul, dozens of parasites spread from the mother every day. They infiltrate our animals and they turn into, how shall I put it? Well, monsters. And they have specific tastes. They need meat. What the hell is the mother? Relax. The mother is securely locked away. Not much is known about her, so they study her.
Forget about it. You know your tasks. Don't worry about the rest. Damn. I should have been warned about this in advance. I didn't sign up for this. Of course you did. You signed an NDA. I've seen what happens to those who violate NDA. I advise you not to. So if they say grind bodies, you grind. If they say kill, you kill. Got it? Got it. And if by chance you want to tell someone about these little secrets, that would be a direct violation of the NDA. And you'll have to face the consequences of your actions. Now stop whining and get back to work. 근데 아까도 들어왔을 때 여자가 남자 보고 생각보다 크게 남자가 생각보다 크게 당황하질 않던데. 일단 아내한테 고기는 안 줬으니까. 아니 근데 아까는 아내한테 고기를 줬음에도 불구하고 아내는 어떻게 됐는지 나오지도 않고. 헬로? The night zookeeper, Paul Connolly. Why so grim? Problems? What the hell is going on here? Fuck. I almost threw a live girl into the grinder. Where did she come from? Alive? Well, well. 20 mil of xylazine and she's still with us. But fortunately, this problem is easy to solve. Pull the drop lever and the girl will turn into a couple of bricks. Like you've dealt with before. Easy peasy. Fuck. Easy peasy. I suspected this place wasn't clean. 네, 저 모자이크 사라질 것 같아요. Big bucks. I can grind a couple of bodies, but I'm not going to get involved in crime and risk my family. Fuck you. Well, no one is asking fuck you. Fuck you. Look fuck at your you. Hands. What the hell is this? Did you poison me? Poison? Fuck you. You. I am a desperate housewife. No, Paul. I infected you. And by the way, I did it for your own good. You see dozens of parasites spread out of the mother every day. They infiltrate our animals, and they transform, to put it mildly. Well, let's say they mutate. What the hell is this damn mother? Not much is known about her, so they study her. But right now, the same parasite is squirming inside you. And if you behave well, they'll take it out. And if not, who knows? Maybe it will be even better for Lily and Gina. Fuck! Puck! Puck! 봐요. 그냥 여자 레버 이거 두 개만 이렇게 나오니까 이 여자는 난 레버만 봐서 여자 뭐지 하고 눌렀더니 여자를 풀어주더라고. 괘씸하지만 그래도 불쌍하니 풀어주도록 하겠습니다. 되게 적나라하게 나올 것 같네 이거. 근데 아니 솔직히 말하면은 나체인 거를 그 뭐냐 19금 모드로 할 거면은 19금 모드를 가리는 걸로 할 거면 모자이크 말고 옷을 입혀줘야 되는 거 아니야? 적어도 속옷이라도 입혀주지. 왜 이걸 이렇게 만들었지? 이렇게 만들 이유가 없는데. 여기 아직 깨끗하네. 텍스처 작업? 호흡으로 돌아가서 공급 레버를 활성화하세요. 돌연 변이를 처리하세요? 이건 내가 지금 한 거지. 이거 말하는 거 아니야? 공급 레버가? 일단 한번 해봐. 어디에 뭐가 생겼나? 내가 없는데 우리에 뭐가 생긴 건가? 아까 걔 이름이 저거였나요? 공급 레버 한 번 더 만져야지. 이렇게 되는구나.
거기는 일단 두고. 뭐 이런 건 문제가 안 되는 것 같아. 그냥 가자. 게임이 살짝이 아니라 많이 불친절해. 어딘가에 괴물이 생긴 느낌인데. 아까 걔 이름 이거 아니었죠? 맞나? 일단 기린 있는 데로 가자. 설마 기린 있는 데로 가봅시다. 이름이 열한자였어? 가볼게요. 일단 다 갖고 가자. 밥도 좀 갖고 가고. 아 뭐야, 아 뭐야, 이거 허브가 부족했잖아. 풀 좀 더 가지고 올 걸 그랬네. 풀 좀 더 가지고 올 걸. 이 플로피 디스크는 따로 못 보나? 풀 좀 더 가져올게요. 아직 누워 계시고. 뭔가 작업이 끝나야지. 아유. 작업이 하나 정도는 끝나야지 움직이실 것 같네. 아니, 풀이 아직 있는데 이게 인식이 안 된단 말이야? 과일도 아직 두 개나 있는데. 욕심쟁이네. 가자. 아, 나 괴물 돌연변이 흡수 안 하고 왔나요? 혹시 나 또 아무것도 안 하고 왔나? 생각해보니까 코끼리 사 오리에서 또 아무것도 안 하고 왔네. 그걸 또 깜빡했네. 아니 근데 이런 지금 주사까지 맞아서 극한인 상태인데 주인공 너무 착한 거 아니에요? 너무 착하게 착실하게 일을 하고 있어. 어떻게 먹은 거냐? 헉! 내장을 뜯어먹었네. 내장을 뜯어먹은 거 맞지? 아닌가? 어, 내장이 뜯어져 있는 것 같은데? 아, 한 마리씩밖에 안 되는 거 좀 불편하네. 아. 아니 이 게임 다 마음에 들거든요. 그래도 막 이런 거나 괜찮은데 뭔가 허술해. 막 그래픽이나 이런 건 다 잘 만들어 놓고 괴물도 징그럽게 잘 만들어 놓고 왜 이렇게 마무리가 허술해. 약간 결국에는 이런 친구들을 다 지켜내서 뭐 모체를 나중에 만나가지고 모체랑 1대1 대결을 하든가 뭐 이런 거라도 있어야 되는데 갑작스럽게 엔딩이 돼가지고 이게 뭔가 싶네. 내가 본 게 거의 처음에 보는 엔딩일 수도 있어요. 대부분 가능성이 있거든. 보통 그런 경우들이 있어가지고. 일부러 짧게 만들어서 엔딩을 여러 개 만들었을 수도 있어. 많이. 근데 엔딩 23개는 진짜 많은데.
밥 먹자 기린들아. 3.5. 자, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱이라 치면 하나, 둘, 셋. 살짝 아 조금 모자랄 것 같은데? 와우. 자, 1.5. 오케이, 1.5. 자, 하나, 둘, 셋, 넷, 다섯, 여섯. 아니야, 잠깐만. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 아, 조금 더 크게 해도 되겠다. 그러면 하나 한 요만큼? 어! 야, 정확하다. 야, 이것이 인간 칼이다, 칼. 촥촥촥 이걸 맞추다니. 미쳤네. 이게 인간 저울인가요? 어떻게 이걸 딱 맞췄지? 0점으로 맞출 수 있는 거였구나, 이게. 이게 맞출 수 있는 거였어. 여기도 이게 있었구나. 어, 모르는 분이다. 내 안에 엄청난 힘이 솟아오르고 있어. 소리 지르고 으르렁거리고 싶어. 이 힘이 온몸을 간지리며 터져나오고 싶어 해. 변신하기 직전인가봐. 오케이. 아, 여기도 약상자 있네. 약이 모자를, 약을 신중히 쓰라는 데는 이유가 있네. 생각보다 많이 주긴 해도 다른 동물들 나오면은 그거일 것 같아. 부족할지도 몰라. 안녕 얘들아, 밥 먹자. 기린들아, 밥 먹자. 근데 이상한 괴물 소리가 나는데 이거 변신하기 직전이니? 누가 지금 괴물 소리를 내었어? 누구야? 트레일러에 나온 괴물이 기린 괴물이잖아요? 뭐야? 밥 먹어, 밥! 얘들아, 왜 밥을 안 먹니? 내가 정말 맛있게 만들어 왔는데. 이걸 여기다 놓고. 어, 먹지도 않고 토해. 왜 그래? 클레오, 왜 그래? 한 마리 됐고, 두 마리. 그러게, 좀 변할 것 같다? 느낌이. 야, 비켜봐! 비켜봐! 이 자식이 너 봤, 너 보고 나서 내가 일부러 여기 찍으러 온 건데. 다들 온도가 높아. 두 마리가 온도가 높아. 한 마리가 변할 가능성이 있거든요, 이거. 이게 변신을 막을 기회조차 안 주네, 근데. 어째, 게임이. 약을 먼저 만들어 온 뒤에 혈액 채취를 해도 되겠다. 아니다, 혈액 채취를 해야지 그걸 알지. 어, 잠깐만. 아, 똥 먼저. 쟤 토를 너무 많이 하는데? 괜찮은 거야, 이거? 아, 장난 아닌데?
호소를 너무 심하게 하는데? 얘는 됐고. 괴물 소리가 근데 왜 저 바깥에서 나지? 좀 가만히 좀. 어우, 토하는 소리가 아주. 자, 조심히 가서 혈액까지만. 근데 똥을 지금 아직 한 마리가. 아니, 얘네들은 피를 채취하기가 너무 어려운데? 가까이만 가도 도망가가지고. 얘네들은 진정제 놓고 해야 되겠다. 왜냐하면 진정제 아니면은 쟤네들 다 도망가서 진정제를 마치고 해야 될 것 같아. 일단 두 마리가 상태가 너무 안... 깜짝이야, 씨. 어이, 깜짝 놀래라. 두 마리가 상태가 안 좋은데 갔다 왔을 때 왠지 한 마리가 변신해 있을 것 같은 느낌이 든단 말이죠. 보자. 그럴 줄 알았다. 네, 그럴 줄 알았어. 아, 이거 똥부터. 제발! 되라! 아직 한 마리 걸 채취를 못했거든요? 빼고. 둘, 셋. 자, 이제 기린 볼 수 있어요, 여러분. 기린 괴물 어떻게 생겼는지 봅시다. 트레일러에 나온 기린 되게 좀비처럼 그 뭐야 거미처럼 생겼던데. 맞네. 오, 세르파라 크노 달리스. 으. 어딨어? 벽을 기어다니는 것 같던데. 뭐야, 징그러워. 안돼. 안돼 안돼, 나 걸린다 걸린다 걸려 걸려 걸린다 걸린다. 야, 달려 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 달려. 오케이. 어? 와, 어, 뭐야? 어? 뭐야? 뭐야? 아니, 미친, 이 안에 있는데 이게 왜 걸려? 와, 나 어이가 없네. 아, 이거 한 번 물렸어. 한 번 안 물리고 싶었는데, 한 번도. 이게 물려? 아, 씨. 아, 그냥 가도 되는구나. 아니, 이게 왜 물려? 똑같은 엔딩 보면 어떡하지, 이러다가? 모르겠어요. 한 번 물리면 또 다르고 두 번 물리면 또 다르고 그러지 않을까? 야, 근데 얘는 너무 징그럽게 생겼다.
얘 너무 징그러운데요. 닭살 돋았어. 근데 어디 똥 한 번 안 싸놨나? 어, 아 잠깐만. 우리 기린들 다 무사한가? 다 무사한가? 한 마리. 아, 이거 두 마리가 겹쳐져서 괴물된 거네. 머리가 어쩐지 두 개더라. 아까 등에 하나 엎혀있더만. 얘 밑에 하나 엎혀있더만. 두 마리가 괴물인 거네. 그럼 지금 얘만 살아있는 거죠? 잠깐만, 얘를 어떻게 해야 되냐. 얘 똥이 없는데? 아, 얘 이거 방금 한 게 얘 거고. 피를 채취하려면 진정제를 하나 만들고. 어쨌든 기린은 진정제가 필요한 것 같으니까. 문을 좀 열어주세요. 문이 안 열리죠? 여기요, 문을 좀 열어주세요. 왜 문이 안 열릴까요? 저기요, 문 열어주세요. 왜 문이 안 열리지? 왜 문이 안 열... 문 안 닫히잖아 어차피. 문 닫혀? 아니잖아. 문 부셔졌잖아. 뭐야? 왜 문이 안 닫히지? 뭐야? 내가 뭐 안 했어요? 뭐지 이건 또? 왜 문이 안 열릴까? 들고 들어가도 되잖아. 다 했는데? 이거 뭐지? 뭘까요? 왜 문이 안 열리지? 문이 안 열려. 뭘 더 해야 되는 거지? 저 친구 약 만들어야 되는데? 어, 약 만들어야 되는데? 전화도 안 오잖아요. 일단 한 마리가 죽었네. 한 마리는 죽은 게 확실하네요. 두 마리가 아니라 한 마리가 괴물되고 한 마리가 죽었네. 여기 밑으로 못 들어가나? 자, 다시 연결을 해보면. 왜 안 열리지? 왜 안 열리지? 잠깐만. 똥도 다 버렸는데. 이걸 여기다 놨다가. 이건 오케이. 문은 부서져서 안 닫혀. 얜 지금 몸이 안 좋아. 그래서 지금 약을 만들어야 되는데? 약을 만들어야 되는데 도와주질 않네. 어, 잠깐만. 그거 뭔지 궁금한데? 아, 그냥 이거 모드도 있구나. 그냥 프레쉬도 있구나. UV는 왜 있는 거지? 이거 혹시 뭐 있나?
아니, 설명을 안 해주니까 이걸 모르겠네. 혈액 분석하려면 들어가서 약을 좀 만들어야 된다니까. 제가 안 주잖아. 제가 아예 가까이 안 오는데. 빨간색도요, 빨간색. 절대 못 건들어. 못 건드려요, 아예. 가까이 가도 안 되더라고요. 뭐가 문제지? 어디서 뭐가 잘못된 거야? 이유를 모르겠네. 왜 문을 안 열어주지? 아, 어쩐지 내가 아까 내가 가면물을 갈았었나라는 생각을 하긴 했거든. 이걸 통을 안 이 똥통을 안 비우면은 문이 안 열리거든요. 이건 알고 있었는데 내가 분명히 똥은 비운 것 같은데 왜 그러지 싶었는데 그냥 똥을 안 쳐서 더러워서 안으로 안 보내주는 거였어. 너 악 더러워 이러면서. 너 더러우니까 들어오지 마! 이런 거였네. 그냥 단순히 그 이유였어. 됐다. 좀 잘 때까지 기다립시다. 맞아서 지금 팔랑팔랑 거리거든요. 잔다. 잔다. 잘 준비한다. 잔다. 오케이. 얘들은 예민해서 그런가 봐. 근데 변하기 직전인데 얘 몸에 이거 상처 뭐야? 얘 몸에 상처 뭐지 이거? 이거 뭐 조직이 찢어진 듯한 이 상처 뭐지? 저런 징후를 발견해야 되는 건가? 뭘까? 쟤도 변신하기 직전인가? 무섭게. 똑같은 애로 변신하나? 어우, 흑사병에 걸렸어. 미쳤는데? 흑사병에 걸렸는데? 난 위에서부터 보자. 대장염, 알레르기, 편두통, 기생충 침입을 모방하는 기생충 제거를 위한 실험적인 물질? 오, 이런 것도 있어? 수막염, 폐혈증. 이게 뭐야? 동물 혈액? 흑사병 뒤에 동물이 변하는 건가 봐. 그런가 봐. 변하기 전에도 확인이 가능한가 봐. 아니 근데 너무 빨리 변해. 이거 뭐야, 약 제조하기도 전에 변해버리면 이거 어떻게 그것부터 쏠 순 없잖아. 근데 이거 흑사병은 그거 아니야? 지금 없는 것 같은데? 아 여기 있다, 흑사병. 흑사병에 의한. 이렇게 찾았다. 이건 왜 영어로 써져 있냐 앞에가. 기다려, 내가 구해줄게. 변하지만 말아줘. 유일한 기린. 꼭 괴물을 한번 만나고서야 치료가 되네. 이게 맞냐?
꼭 괴물을 한 번씩은 만나야 되네. 모든 동물을 살릴 순 없네. 만약에 동물을 살릴 수 있는 거면 진짜 그거 아니야? 완전 고난이도 게임 아니야? 개어려울 것 같은데? 아. 기자를 좀 나중에 보죠. 저 기자 일찍 만나서 좋을 거 없어요. 내 느낌을 보니까. 근데 저 여자한테 쏠 수도 있나? 생각해보니까 저 여자한테 주사 놓을 수 있나? 근데 쏠 수 있을 것 같은데? 왈라비 친구들 밥 줄게. 2kg, 1kg. 자, 하나, 둘, 셋. 아, 잠깐만요. 좀만 더 크게. 하나, 둘, 셋, 넷 정도로 치면 하나, 둘. 이 정도? 어허, 0.1. 좋아, 좋아. 1kg? 6개지? 하나, 둘, 셋, 넷, 다섯. 그럼 1kg가 한 이만큼? 이만큼 되나? 자, 이제 0.1로만 하는, 되네, 이거. 0.1씩만 있네. 기본이네, 기본. 고수. 이제 날 고수라고 불러라. 그치, 왈라비 변한 모습만 보면 이제 다 변한 거 볼 수 있겠네요. 설마 UV로 먼저 비춰보면은 괴물이 될 아이가 보이나? 왠지 그럴 것 같기도 해. 이거 한번 써볼까? 아이고. 왈라비가 더 징그럽지 않을까요? 코끼리도 징그러운데. 안녕 얘들아. 일단 두 마리는 괜찮고. 오, 얘 상처 있다. 상처 발견. 얘도 상처 발견. 밥 먹자, 밥 먹자. 두 마리인데? 아니 근데 변하기 전에 주사 놓는 거 있잖아요. 그거 동물 혈액이 필요하던데. 일단 상처 난 애들 상대로 그걸 해볼까? 너무 멀다. 셀리 혼자 온도가 높은 거야? 잠깐만. 목소리 구분. 괜찮은 것 같은데. 어딨어 한 마리. 이렇게 가까이 가. 야! 야!
아이 진짜 가만히 안 있어? 나머지 애들 들어가 있으니까 그 나머지 애들 먼저 해. 아, 자고 있다가 일어났어. 이걸 서 있을 때까지 기다려야 된다니. 혈액 채취하면서 기다려야 되겠어. 이게 진정제가 무조건 필요한가? 싶기도 해. 어디 있어 혈액 채취? 이거 이거랑 바꿔. 그래 너 너나 일단 하자. 넌 했으니까. 가만히 있어줘. 아까는 말 잘 듣더니 다들 왜 그러는 거야? 아까 너네 말 잘 들었잖아. 얘들아. 아까 너네 말 잘 들었잖아. 왜 그러는 거니? 어, 거기 상처 있잖아. 이거 변하기 직전인 것 같은데. 이거를 약을 일단 가져올까? 한번 새로운 시도를 해보도록 하죠. 이제 한 두 마리 정도 기다려봐. 일단 두 마리 정도 그럴 것 같아. 아 솔직히 한 마리는 꼭 변할 것 같으니까 이걸 또 해야 될 것 같기도 하고. 얜 했고 얘도 했어. 아 제발 제발 제발. 아니 이게 혈액 채취를 들고 있을 땐 얌전히 있으면서 저 소리를 들으려고 할 때는 도망을 가네. 내 생각엔 이미 늦은 것 같긴 하거든요. 한 마리는 꼭 변할 것 같아. 여기서 바로 꺼내잖아? 그러면은 쟤네들이 이거 소리 나는 걸 싫어하네. 좀 체계적으로 해야 되겠다. 그냥 똥이나 푸자. 일단 똥부터 가져가야 되겠어. 봐봐 저 소리 나는 거 들이대니까가 싫어하는 거니까. 저 하나 그냥 또 가만히 있잖아. 둘 셋 하나 더 있나? 이 안에다가 싸진 않는 것 같고. 이거 똥 찾는 것도 쉽지 않네. 아직 한 마리가 안 싼 것 같은데? 그쵸? 아직 한 마리.. 아 여기 있다. 넷. 이 안에 다 뒤져야 돼. 하, 쉽지 않다. 좀만 더 해볼까? 지금 누구누구 안 했어.
셀리랑 에이미. 오케이. 에이미, 에이미도 아까 잘 때 슬쩍 옆에 갈 걸 그랬다. 안 되겠다. 진정제 가져오자. 이 자식들. 그래서 또 이걸 눈치채고 도망가는 거 봐. 피는 다 뽑았나 몰라. 다 못 뽑은 거 같은데. 길은 우리가 제일 멀다. 이거 하고 내가 괴물에서 풀려나는 엔딩은 내가 봤을 때는 한 다섯 번 회귀하고 생기지 않을까. 진짜 한 다섯 번 회귀해야지 생기는 것 같은데. 어, 피 두 마리 이상하네. 일단 두 개 만들고 진정제만 일단 두 개를 만들자. 그리고 이미 변신할 것 같으니까 그냥 만들지 말고 괴물 보는 것도 뭐 나름. 아이고. 어, 이거랑 어딨어? 혈액? 이게 혈액인가? 아, 혈액은 있고. 아, 그냥 끌고 가자, 씨. 안 되겠네. 그냥 끌고 가야겠네. 나왔다. 나왔어. 오 마이 갓. 약부터 만들어야 되는데. 다섯 발이 다 들어가나? 이거 큐 이거 어떻게 바꾸지? 아 됐다 이렇게. 어 됐다. 일단 어떻게 생겼는지 좀 봅시다. 저게 뭐야? 일단 한 대. 어, 한 마리 죽였어. 두 번. 오! 오, 투명화를 할 줄 알아. 오, 소리가 여기서 나냐? 투명화를 할 줄 아네요? 온다. 왼쪽에. 이 앞에 있거든요? 모습을 드러내! 드러낼 타임 됐잖아. 그럴까요? 요 앞에는 안 세워지는 것 같은데? 세워지나? 아씨, 한 마리 한 마리 더 잡아먹힌 것 같은데요? 어, 두 방은 어찌 맞췄는데? 일단 내가 나오면 모습을 드러낼 것 같은데. 뭐야? 뭐야? 나와! 나와! 아씨, 이거 어떻게 해야 돼? 어딨어, 랜턴. 이걸로 볼 수 있나? 일단 이건 아니고 한 세 마리 잡아먹힌 것 같은데 이미.
여깄다. 아, 어두워서 안 보였던 거구나. 아, 이런 미친. 됐다. 컷. 와, 씨, 깜깜해서 잘 보이지가 않네. 몰랐어요. 어떻게 우리 두 마리 잡아먹혔나? 오, 얜 약간 그거처럼 생겼다. 공룡처럼 생겼다. 아, 배가 입이구나. 난 주머니인 줄 알았어. 우리 어떻게 됐니? 두 마리. 아이고, 한 마리. 지금 두 마리 살아있어. 한 마리 어딨지? 한 마리 어디 갔지? 세 마리 죽었나? 죽은 애들은 안 보이니까. 얘도 두 마리 합체인가? 진짜? 가능성이 없는 건 아니에요. 일단 이렇게 두고. 지금 누구누구 혈액 채취해야 돼, 이거. 에임이랑 원리. 잠깐만. 둘이 살아있지 않던가? 잠깐만. 살아있는 애들을 좀 보자. 어, 그러네. 일단 한 마리 살아있고. 야, 쟤 자꾸 움직여서 이거 쏠 수가 있나, 이거. 또 한 마리는 누구야? 셀리. 맞았나? 아, 장전 안 했고. 아, 장전을 안 했네. 장전을 안 했네. 얘는 피 채취했잖아. 소리만 하면 되니까. 피 채취할 애부터. 오케이. 얘는 소리를 해야 돼서. 좀 이따가. 자라. 잘 때 됐잖아. 그렇지, 잘 때 됐지. 그렇지. 자자. 그렇지. 어, 근데 세 마리인데 두 마리가 합체된 건가 봐. 입이 두 개니까. 진짜 두 마리가 합체된 건가 봐. 살리는 방법 따위는 익숙해진 사람이나 살릴 수 있나 봐요. 어딨어? 맞지? 너 목소리 안 들려주니까 재워야 되겠어. 이리 와. 아, 아. 장전하고, 장전하고. 오케이. 근데 자면은 소리를 못 듣지 않나? 생각해보니까. 아, 되네. 오케이. 됐다. 들을 수 있네. 오케이. 다 됐다. 양만 제조해서 옵시다. 잘 자. 잘 자고 있어. 야, 이건 참. 시체 처리도 안 되고, 이거. 일단 가자. 다시 돌아가. 돌아가자. 고릴라를 먼저 없애버린 것도 신기하네. 왜 고릴라를 먼저 없앤 거지? 이거 기생충 넣고. 지금 내 몸에 있는 기생충도 저렇게 생겼다는 거 아니에요? 그쵸? 별론데? 별론데? 내 몸속에 기어다니는 애가 저렇게 생겼다고? 별론데? 지금 살아있는 애가 셀리랑. 아,
피 넣어야지. 아, 오케이. 됐다. 이거 내 피 넣어서 나도 진단받으면 안 되나? 아, 얜 건강하네. 폐혈증. 폐혈증. 자, 보자. 폐혈증을 찾아봐. 폐혈증. 역사병이고. 여기 있다. 폐혈증. 셉티큐어. 셀리한테 셉티큐어를 주면 됩니다. 자고 있을 때면 더더욱 좋을 텐데. 얘가 일어났을 것 같은데. 너냐? 아니구나. 오케이, 치료 완료. 하, 메시지 왔다. 고기 들어왔어. 허브로 가서 준비해. 활성화 물질이 들어있는 병을 소포로 보냈대. 어? 왜 똑같은 메시지가... 어? 사람이 더 들어오는 거야? 이거? 그러네. 약을 좀 주네. 뭐야? 이거 어떻게 된 일이지? 오씨, 깜짝이야. 이제 물집도 많이 자랐는데 손에. 사람이 더 온다고? 펭귄으로 가. 기자 마지막에 만나자. 사람이 더 들어온다고? 아닌가? 기자를 먼저 만나볼까요? 기자의 그 취재를 도와준다는 말도 있었는데 어떻게 도와주지? 펭귄 가기 전에, 그래, 다시 한번 갔다 와보자. 결국엔 내가 또 괴물 되는 엔딩 나올 것 같은데? 완전히 다른 엔딩은 무조건 고기 주는 건데, 그렇게 뻔한 거 말고 다른 거 보고 싶어서 내가 지금 이걸 하는 건데. 오, 두 명이 나왔어. 오, 진짜 두 명인데? 헉! 오, 이번엔 남자야. 어, 아니 근데 이 남자분은 죽었나? 왜 안 되지? 남자분은 내릴 수가 없는데? 아니, 구멍이 난 건 아닌 것 같은데? 뭐지? 죽은 건가? 여기 아직 멀쩡하고. 어, 고기가 더 들어오기도 하는구나. 어우, 지금 갈고 싶지 않은데? 일단 소포 왔다니까 소포 좀 보고. 저 여자 보면 엔딩으로 들어갈까봐. 저 여자 보면 엔딩으로 빨려 들어갈까봐 말을 못 걸겠네. 저 여자 문도 안 때리고 일어나 있어. 이미 한번 건너 뛰었는데, 내가 말하기 직전에. It's okay. I won't touch you. I'm the night zookeeper, Paul Connolly. And you? 어? Sarah Watkins, investigative journalist for Pine Valley. Thanks for saving me. 아까랑 똑같잖아. Too bad I can't return the favor. Why do you need an axe? If you could see yourself, you wouldn't ask. And also, you smell like vomit. Want to freshen up? I guess I should. 뭐 토할 것 같은 얼굴이야. 그런가 봐. 뭐야 이게? 뭐야? Hey, Sarah. What the hell? Sorry, Paul. You can mutate at any moment now. And I want to live. Stay here for a while. Bitch, I saved you.
Paul, it's morning. Where are you, my friend? It's time to check how you handled your probation. 야, 이게 뭐야? 야, 이게 뭐야? 와, 이게 뭐야, 엔딩이. 이게 뭐지? 기자를 죽일까? 아니 근데 괴물한테 고기를 주는 것도 하마 나왔다. 야 이번에 하마 무섭지. 아니 아이디어는 나도 좋다고 생각해. 아, 너무 아이디어가 좋아. 한밤에 그 공포의 동물원? 너무 좋아. 너무 좋은데 게임 자체가 좀 이게 맞나 싶을 정도야. 그래 차라리 시뮬레이션 게임이면 괜찮은데 어쨌든 일단 이건 여기까지 하죠.